เข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ก็แตบไต้ไหว้สา ในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายก ตายิกา หนุ่มน้อยจายญิงตังหลาย วันนี้อาตมาภาพพระครูชลธารพิทักษ์ หรือตุ๊ลุงแดงวัดแม่ฮ่องไคร้ ได้มาออกรายก๋านแตนหลวงปู่พระครูปฏิภาณธรรมทิน หรือตุ๊ลุงดอย ในรายก๋านธรรมะก่อนนอนในวันนี้ หลวงปู่ได้ถวายเวลาในก๋านออกอากาศในวันนี้ก็เปื้อจักหื้ออาตมาภาพได้มาอู้มาจ๋าเกี่ยวกับก๋านเตรียมงาน งานหล่อเตียน ประเพณีหล่อเตียนวัสสา ปี๋ตี้ 18 ซึ่งจะมีขึ้นในวันเสาร์ตี้ 21 มิถุนายนศกนี้นั้น ก็ตะวากับวันนี้ ในเมตตาปารมีธรรมของหลวงปู่ตุ๊ลุงดอย ก็ได้ปาเอาลูกศิษย์ลูกหา อันเป๋นฆราวาสญาติโยม อันเป๋นบรรพชิต มาจ้วยเหลือเฟือฟาย ในก๋านจัดเตรียมวัสดุอุปกรณ์ ซึ่งใน 2 วันนี้นั้น อาตมาภาพได้อยู่วัดกำเดียวกำเดียว เพราะเป๋นปกติกู้มื้อวัน ก่อน 8 โมงนี่ใผจะมาหานี่ปะอยู่ ถ้าบ่มีงานนอกวัด แต่ถ้าหลัง 8 โมงไปแล้วนี่ บ่ล่ำจะได้ปะกั๋น เพราะว่าบางวันนั้นหน้างานมีหลายตี้หลายตาง ก็จึงทำหื้อบ่ได้ปะกั๋น ตะวานี้หลวงปู่ปาเอาตุ๊ลุงสมบูรณ์ กันทวงศ์มากับศาลา มาจ้วยกั๋นแป๋งแบบตี้จะหล่อ บ้านเฮาฮ้องว่าเบ้าหล่อเตียน ได้จัดเตรียมไว้ตะวาส่วนนึ่ง แล้ววันนี้มารื้มตะวาแถมส่วนนึ่ง ก็ได้แล้วอยู่ 20 ป๋าย หลวงป้อพระครูสังวรศิลาภิรัตน์ วัดทรายมูล สันป่าตอง ได้อนุเคราะห์ บอกว่าต้านตังหลายจะมากี่ปัน 2,000 3,000 ก็ต๋าม ก็มีเบ้าเตียนตี้จะหื้อหล่อต๋ามก๋ำลังตี้จะทำได้ เป๋นห่วงอยู่อย่างเดียวว่า บ่าเดี่ยวเนี้ยยังบ่ฮู้ว่าเตียนตี้แป๋งเป๋นแผ่นเป๋นขอบเอาไว้เนี่ย ถ้าอู้ขอบนี่คนสมัยใหม่บ่ฮู้จักละ ตี้แป๋งเป๋นแผ่นน้อยๆ เป๋นขอบเป๋นอันไว้เนี่ย บ่ฮู้ว่ามีกี่กิโล เพราะเบ้านึ่งเนี่ยตี้นำมาจากวัดทรายมูล สันป่าตองเนี่ย เบ้านึ่งใจ๊อยู่ 8 กิโล เอามา 15 15 คูณ 8 ก็ 120 กิโล แล้วของหลวงปู่ดอยเอามาแถม คาดเอาคนเดียวว่า เล่มไหนเนี่ยใจ๊อยู่ประมาณ 6 กิโล เอามาแถม 20 ป๋าย ขี้เผิ้งนี่ตี้แป๋งเป๋นครอบเป๋นหยังไว้เนี่ย ยังบ่ฮู้ว่าจะกุ้มกาบ่กุ้ม ก้อยว่ากั๋นแหมกำนึ่ง ทีนี้ใผตี้มีขี้เผิ้ง เป๋นแผ่นก็ดี เป๋นเล่มอยู่ก็ดี ตี้ได้ประสานงานกับวัดวาอารามสำนักสงฆ์ต่างๆ ปอตี้จะเอามาเปาะมาฮอมกั๋น ต้มหื้อมันใน มันเป๋นน้ำ แล้วเอาไปหล่อลงเบ้า ก็ยังเปิดโอกาสหื้อต้านตังหลาย เอามาวันนั้นก็ได้เน่อ วันตี้ 21 นั่นนะ เอามาก็จะหื้อเจ้าหน้าตี้ได้ฟักได้หล่อ เอาใส่ในหม้อขาง ก็หม้อขางวัดนี่มันแก่นน้อย วัดปากต่อปากมีแค่ 60 เซน ก็เลยขออนุเคราะห์หลวงปู่ ปี๋แล้วไปหันของเปิ้นนี่มันใหญ่ 90 80 90 เซนหมดอะ ก็เลยขอเมตต๋าเปิ้นเอามาตวยแต่เจ๊าอยู่สองแก่นสองใบ ก็จะใจ๊ในส่วนนั้นตี้จะเอามาหล่อเตียน ดังนั้นก๋านหล่อเตียนเนี่ย ถ้าว่าต้านตังหลายมานัก ก๋านแก้ปัญหาในก๋านบอกเตียนปี๋นี้เต๋ม 100 เกินกว่า 100 แถมซ้ำกา 100 เปอร์เซ็นต์นะ เกินกว่า 100 เปอร์เซ็นต์ ก็ได้จัดเตรียมกั๋นเอาไว้อย่างดี แต่เป๋นห่วงเรื่องขี้เผิ้ง กั๋วมันบ่ปอ ก็จะกุ้มไหนกุ้มหั้น แต่ว่าต้านตังหลายจะเอามาในวันนั้นก็ยังได้อยู่ หลายต้านบอกว่ามีเนี่ย มันบ่นี้เตื้อ ถ้ามันนี้มันตึงจะนี้ ถ้าเถิงวันนั้นก่อนก้อยเอาไปนะ ก็มาวันงานก็ได้ แต่ถ้าใผจะมาลองตางก่อน เอ๊ะ มันจะไปตางใด เข้าตางใด ออกตางใดนี่หาอี้นะ จะลองไปแอ่วผ่อสักกำก็มาก่อนได้เน่อ วันตี้ 20 19 20 นี่ ก็วันนี้เรื่องสารธรรม สารธรรมก่อนนอนเนี่ย ธรรมะก่อนนอนนี่นะ ก็จะอู้เถิงเรื่องก๋านหล่อเตียนเป๋นส่วนใหญ่ จะเอารายจื้อของปี้น้องศรัทธาตี้ฮ้ายฮอมเป๋นเจ้าภาพต่างๆ เนี่ย เช่น เป๋นเจ้าภาพโต๊ะอาหารเพล เป๋นเจ้าภาพปัจจัยตี้จะถวายวัดวาอารามต่างๆ เนี่ย ก็จะมีนักหนาปาป้านปอสมควร ก่อนตี้จะไปเถิงเรื่องหล่อเตียนเนี่ย เรื่องเจ้าภาพก็ดี เรื่องหยังก็ดีเนี่ย ก็ขอประกาศประชาสัมพันธ์หื้อทุกท่านได้ฮับทราบเกี่ยวกับก๋านกับงานก่อนว่า ในวันตี้ 18 มิถุนายนเนี่ย งานสรงน้ำพระธาตุวัดพระนอนแม่โป่ง 9 โมง ใผอยู่ทรัดทัดใก้ก็เจิญเน่อ ไปฮ่วมทำบุญสุนตานโตยต้านอาจ๋ารย์พระครูมานิตภัทรคุณตวยกั๋น ตี้วัดแม่โป่ง วันตี้ 18 วันตี้ 19 นี่ ศรัทธาบ้านหนองแฝก ตำบลแม่ฮ้อยเงิน หมู่ตี้ 5 เนี่ย ตำบลแม่ฮ้อยเงิน อำเภอดอยสะเก็ด ปี้น้องหนองแฝก ถ้าฟังอยู่ก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ เมื่อเจ๊าก็หื้อต้านตังหลายเลี้ยงผีปู่ย่า เลี้ยงผีเสื้อบ้าน ต๋ามประเพณีนิยมตี้ต้านตังหลายทำโดยตลอด แล้วก็เมื่องายไปร่วมทำบุญตานศาลา ซึ่งได้ก่อสร้างสำเร็จเรียบร้อยไปเมื่อตะวา ปกสร้างห้างแป๋งไปเมื่อตะวา เป๋นตี้บัวระมวล ติดไฟติดพัดลมมาอย่างเรียบร้อย เฮาจะยกกิ๋นยอตานในวันตี้ 19 มิถุนา แล้วก็ช่วงบ่ายก็มีก๋านแข่งขันบอกไฟ ช่วงค่ำก็มีก๋านเลี้ยงส่งป้อหลวงคนเก่า เลี้ยงฮับป้อหลวงคนใหม่ ในวันตี้ 19 นั้น ทีนี้จะเข้าเถิงเรื่องก๋านทำบุญหล่อเตียน ก็ส่วนเวลานั้นก็แล้วแต่ต้านตังหลายจะสะดวก มาเจ๊ามาขวาย มาเจ๊าก็ได้ร่วมพิธีในช่วงเจ๊า มาขวายก็จะได้ร่วมพิธีในช่วงบ่าย มันทำพิธีตึงสองเวลา เอ๊ะ ต้านตังหลายมาเจ๊า หล่อแล้ว ตานแล้ว อะหยังแล้ว เฮาจะไปแอ่วไปแหวงตี้อื่นตี้ไก๋ ตี้ใก้ ทรัดทัดใก้นี่ก็ดี ก็ต๋ามอัธยาศัยของต้านตังหลายว่า จะไปแอ่วไปแหวงจุดใดตางใด อันนี้ก็ ได้ประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบ ต่อไปจะได้อนุโมทนารายจื้อของปี้น้องศรัทธาตี้ได้บริจาคปัจจัยมาเรียบร้อย แล้วก็แสดงความจำนงเอาไว้ว่าจะเป๋นเจ้าภาพสำหรับไตยตานถวายหัววัด 15 หัววัดเนี่ย ก็นับจากตี้ประชุมประชาสัมพันธ์ผ่านตางสื่อต่างๆ ต๋ามตี้ครูบาอาจ๋ารย์พระนักจัดรายก๋านได้ประชาสัมพันธ์หื้อต้านตังหลายไป มาจ๋นเถิงวันนี้ก็มีผู้มีจิตศรัทธาร่วมฮับเป๋นเจ้าภาพในเรื่องของปัจจัยถวายหัววัดต่างๆ มีรายนามดังต่อไปนี้ มีนึ่ง คุณกนกพิชชัยนา บ้านห้วยงูใน อำเภอฝาง 1,500 บาท คุณณัฐพงษ์ คุณสายพิณ จันเที่ยง บ้านปางไฮ 1,500 บาท แล้วก็คุณทวี อรุโณทัยพิพัฒน์ นางสาวฐานิตา คุณยศยิ่ง บ้านแม่ฮ้อยเงิน แถม 1,500 บาท ถัดนั้นก็มีคุณอมรวรรณ เล้ากุล คุณอภิรักษ์ คุณณัฐวัฒน์ เด็กชายอินทชัย จิตวิไล คุณอิงฟ้า มโนน้อม เด็กหญิงวริชลา หมื่นพรหม บ้านหมู่ตี้ 6 บ้านฟ้าห้าม อำเภอเมือง จังหวัดเจียงใหม่ แถม 1,500 บาท คุณแม่แสงอินทร์ คำมูลศรี บ้านจ๊างเผือก แถม 1,500 บาท คุณจารวี มโนวงศ์ ผู้อำนวยการศูนย์ส่งเสริมการเรียนรู้ระดับอำเภอดอยสะเก็ด บ้านลวงเหนือ แถมสองสำรับเป๋น 3,000 บาท แล้วก็อันดับเจ็ดมีแม่บุญยวง แซ่พันธุ์ หรือแม่น้อย บ้านป่าเหียว ร้องงัวแดง แถม 1,500 บาท แม่น้อยนี่มาตะวันนั้นกับลูกเต้าเหล่าหลานญาติปี้น้อง ไปแอ่วหาญาติปี้น้องตี้กาดขี้เหล็ก แล้วก็มาแวะตี้นี่ ต่อไปก็มีแม่เรนู ชัยวงศ์ แม่เรือนแก้ว เลิศล่า บ้านร้องดอนใจ อำเภอสารภี แถม 1,500 บาท อี่แม่ได้นำฝากต้านอาจ๋ารย์มหาสมชาติมาตะเจ๊า ได้ฮับแล้วเน่อแม่เน่อ อันตี้ได้แสดงความจำนงเอาไว้ แล้วก็จะเอาสตางค์มาฮอมในวันงาน ก็มีอดีตป้อหลวงเจริญ ตาถวัน บ้านแม่ฮ้อยเงินเหนือ 1,500 บาท คุณพนิตา พรหมมินทร์ บ้านสันป่าตอง อำเภอแม่แตง 1,500 บาท แล้วก็คุณสมพร รัตนัง บ้านป่าเหมือด คุณบุญเพียร สิริวรรณ เจ๊มวย บ้านแม่แกดน้อย อันนี้โอนมาตะเจ๊าละ โอนมาตะเจ๊าละ ลืมจดไป แล้วก็มีแม่จันทร์ เรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อำมาลา วงแหวน อำเภอสันป่าตอง แถมท่านละ 500 บาท รวมแล้วเป๋น 1,500 บาท แล้วก็อันดับต่อไปแม่อุ๊ยนาง ดวงสุวรรณ บ้านป่าจั่น เวียงป่าเป้า เจียงฮาย แถม 1,500 บาท แล้วถัดนั้นก็มีแม่จิรพันธ์ โมป้อ บ้านหนองบัว เวียงป่าเป้า 1,500 บาท แม่กองคำ ทองคำ บ้านสันสลี เวียงป่าเป้า 1,500 บาท แล้วก็ถัดนั้นมาหมายมีคณะศรัทธาวัดสันกู่ทอง อำเภอเวียงป่าเป้า 1,590 บาท แล้วก็มีแม่กองคำ ทองคำ บ้านสันสลี เวียงป่าเป้า แถม 1,500 บาท อันนี้เป๋นรายนามของปี้น้องศรัทธาตังหลายตี้ฮ้ายฮอมเป๋นเจ้าภาพสำหรับไตยตานตี้จะถวายพระสงฆ์พิธีในวันนั้น ต่อไปต้านตังหลายตี้ฮ้ายฮอมมาแล้วเนี่ย บางท่านก็มีก้าเบอร์โทรศัพท์โทรมาบอกว่าอี่แม่ได้โอนไปเรียบร้อยแล้วเน่อ แต่บ่มีสลิปส่งมาหื้อส่วนนึ่ง แล้วก็แถมส่วนนึ่งเนี่ย หื้อลูกหลานโอนมา แล้วก็บ่ได้แจ้งอาตมาภาพ แต่สตางค์ก็บ่หายไปไหนเน่อ อยู่ในบัญชีธนาคาร บ่ถ้ากั๋วว่า เอ๊ะ เฮาฮอมไปแล้วจะเถิงก็หาย จะได้ก็หายนะ ถ้าโอนเข้าบัญชีแล้ว มันก็จะอยู่ในธนาคาร ธนาคารบ่ต้องกั๋วว่า มันจะหายจะเยียะหยังไปตางใดกา อยู่ในธนาคารตลอดเน่อ ต่อไปเป๋นรายนามของปี้น้องศรัทธาตี้ฮับเป๋นเจ้าภาพภัตตาหาร ตั้งไว้อยู่ 30 โต๊ะ หลายท่านก็ด้วยความคุ้นเคยเนาะ โต๊ะจีน โต๊ะจีน อันโต๊ะหาโต๊ะจีนเนี่ย แต่อาหารบ่ใจ้จีน จ๊อผักกาดพ่อง แก๋งหยวกพ่องเนี่ย ก็ตั้งเอาไว้โต๊ะละ 1,000 บาท บางตี้นั้นอาจจะ 1,500 บางตี้ก็ 2,000 แต่ว่าอาตมาภาพตั้งไว้ 1,000 บาท เพราะเปื้อเปิดโอกาสหื้อผู้ตี้มีสตางค์บ่ปอนักบ่ปอหลาย ก็ใค่ตานอาหารหื้อตุ๊เจ้าพระเณรได้ฉัน ก็เลยโลดราคาลงมาเป๋น 1,000 บาท ถามว่าแต่ละโต๊ะ 1,000 บาทนี่อยู่ได้วะหา มันก็ถูลู่ถูกังกั๋นไปต๋ามนั้น บ่เป๋นหยัง ไหนๆ ก็ศรัทธาตังหลายก็ใค่ตาน อาตมาภาพก็จะตานตวยกั๋นเท่านั้น บ่เป๋นหยัง ต่อไปเป๋นรายนามของเจ้าภาพ เจ้าภาพภัตตาหารถวายพระสงฆ์อยู่ 30 โต๊ะ มีโต๊ะละ 1,000 บาท รายนามก็มีดังต่อไปนี้ มีคุณยุพิน ปันเมา บ้านโป่งเทวี 1,000 บาท คุณกนกพิชญ์ ชัยนา บ้านห้วยงูใน แถม 1,000 บาท คุณอมรวรรณ เล่ากุล คุณอภิรักษ์ คุณณัฐวัฒน์ เด็กชายอินทชัย จิตวิไล คุณอิงฟ้า มโนน้อม เด็กหญิงวริชรา หมื่นพรหม หมู่ 6 ฟ้าห้าม อำเภอเมือง จังหวัดเจียงใหม่ แถม 1,000 บาท ป้อวันชัย แม่โสภา ตริโย บ้านแพะป่าคา ตำบลสง่าบ้าน แถม 1,000 บาท แล้วก็แม่อุ๊ยมี ชัยพิญโญภาส บ้านปางปอย อำเภอฝาง แถม 1,000 บาท นายศรีหมื่น นางอำพร ดาวตาก บ้านหนองแฝก ตำบลแม่ฮ้อยเงิน หมู่ตี้ 5 อำเภอดอยสะเก็ดนี่ แถม 1,000 บาท แม่อุ๊ยฟองคำ ญาติฝูง บ้านแม่โป่ง หมู่ตี้ 5 แถม 1,000 บาท บ่ฮู้ว่าแม่อุ๊ยฟองคำฟังอยู่ก่อ เปิดฟังอยู่ก่อนี่ ถ้าได้ฟังอยู่ก็อนุโมทนาละเน่อ ถัดนั้นมามีป้ออินจันทร์ แม่ปราณี บุญยืน บ้านแม่ฮ่องไคร้ แถม 1,000 บาท แม่คำปัน กงพยุง บ้านสันเข้าแคบก๋าง แถม 1,000 บาท นายบุญส่ง นางจันทา ธรรมขันแข็ง นางสาวบานเย็น เทวชาติ นางอำพร ชัยยง นางสาวสุพรรณ สิทธิปัญญา นางศรีไว ติปละ ร่วมกั๋นเป๋นเจ้าภาพแถม 1,000 บาท ถัดนั้นมาหมายมีแม่ละมุน สอนง่าย บ้านแม่โจ้ แถม 1,000 บาท ถัดนั้นมามีคุณสุพิน มหาไม้ บ้านแม่ฮ้อยเงินเหนือ แถม 1,000 บาท แล้วก็มีนางสาวมินตรา เด็กหญิงธนิตา ตังแก บ้านอำเภอสารภี แถม 1,000 บาท แล้วก็นายกลินทชัย นางคำมาศ เด็กหญิงสรัญญา อินสุวรรณ แล้วพร้อมด้วยยายโหน่ง บ้านบวกก๊าง สันก๋ำแปง แถม 1,000 บาท แล้วก็มีนางจงรัก นาวาจักร บ้านในเวียงเจียงใหม่ แถม 1,000 บาท แต่วันนั้นเปิ้นมาแอ่วหาตี้วัด บ่ปะกั๋นสักกำ ก็เลยโทรหากั๋นเมื่อยามลูน ถัดนั้นมาหมายมีแม่ขจร สารภี บ้านเกาะ บ้านเกาะ ตำบลเชิงดอย อำเภอดอยสะเก็ด แถม 1,000 บาท ก็โอนเข้าบัญชีมา ถัดนั้นมาหมายมีนางเพียรทอง พรหมคำทิพย์ บ้านแม่ฮ่องไคร้นี่แถม 1,000 บาท ได้บริจาคมาวันนี้ ถัดนั้นมาก็มีป้อเต้าแม่เมือง ถาสุดใจ บ้านย่าเป้า อำเภออะหยังจ๋ำบ่ได้ละ จ๋ำได้ก็จังหวัดลำปาง แถม 1,000 บาท แล้วก็ต่อไปเป๋นรายนามผู้ตี้แสดงความจำนงเอาไว้ จะเอาสตางค์มาฮอมวันงาน ก็มีนายชนะชน เตจะแยง บ้านห้วยหม้อ 1,000 บาท ป้าสีดา คนงาม เวียงป่าเป้า 1,000 บาท คุณพันนิตา พรหมมินทร์ บ้านสันป่าตอง แม่แตง 1,000 บาท แม่สุธรรม ใจปีน ใจปิน บ้านหนองบัว เวียงป่าเป้า 1,000 บาท แม่อุ๊ยบุญศรี เทวชาติ บ้านแม่ฮ่องไคร้ แถม 1,000 บาท อันนี้เป๋นรายนามของปี้น้องตังหลายตี้หื้อฮอมเป๋นเจ้าภาพภัตตาหารโต๊ะละ 1,000 บาท ต่อไปจะได้อนุโมทนารายจื้อของปี้น้องตังหลายตี้เป๋นเจ้าภาพโซลาร์เซลล์ เป๋นเจ้าภาพเตียนตี้จะถวายพระสงฆ์พิธีในวันงาน 15 รูป มีรายนามดังต่อไปนี้ มีแม่ทองเครือ ชัยกันทา สบปราบ ลำปาง 500 บาท นางสาวธัญญาพัฒน์ กีรตาพันกุล เสริมงาม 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 500 บาท แล้วก็อันดับสามมีนายสมคิด นางสุรกา นายคมกิจ อำพันธ์ บ้านเสริมงาม ลำปาง 500 บาท นายสุรชาติ นางวาสนา อู่ป้อ บ้านเสริมงาม ลำปาง 500 บาท แล้วก็คุณทวี อรุโณทัย นางสาวฐานิตา คุณยศยิ่ง แม่ฮ้อยเงินใต้แถม 500 บาท คุณอมรวรรณ เล่ากุล คุณอภิรักษ์ ณัฐวัฒน์ เด็กชายอินทชัย จิตวิไล คุณอิงฟ้า มโนน้อม เด็กหญิงวริศรา หมื่นพรหม บ้านฟ้าห้าม แถม 500 บาท เอ๊ะ หลายท่านตะเจ๊าโทรมาบอกอาตมาว่า ตุ๊ลุง ตะวาวันซืนนะ อ่านอี่แม่สองเตื้อก่อนเน่อ ตี้อ่านสองเตื้อนี่คือบางท่านเนี่ยเป๋นเจ้าภาพตึงสำรับไตยตาน บางท่านเป๋นเจ้าภาพตึงโซลาร์เซลล์ บางท่านเป๋นเจ้าภาพตึงเตียน บางพ่องเป๋นเจ้าภาพตึงขี้เผิ้งตี้ปู๋จาเปื้อจะหื้อเขียนจื้อนามสกุลวันเดือนปี๋เกิด แล้วจะเอาลงหล่อในเบ้า เอ๊ะ หลายท่านก็เข้าใจ๋ ปกติเนี่ยเปิ้นจะอ่านว่า สมมุติแม่อุ๊ยกอ เอ๊ะเนาะ บริจาคเป๋นเจ้าภาพปัจจัย 1,500 บาท เป๋นเจ้าภาพโต๊ะจีน 1,000 บาท เป๋นเจ้าภาพโซลาร์เซลล์ 500 บาท เป๋นเจ้าภาพเตียน 500 บาท เปิ้นจะเขียนไปอย่างอี้ แต่ของอาตมาภาพเนี่ยจะแยกเป๋นส่วนๆ เปื้อสะดวกต่อก๋านจัดก๋าน คืออันใดปออันนั้น บางเตื้อบางทีอย่างบ่าเดี่ยวนี้ อย่างคุณอมรวรรณ เล่ากุลเนี่ย กับคณะเนี่ย เป๋นเจ้าภาพกู้อย่าง เจ้าภาพปัจจัยถวายพระสงฆ์ 1,500 บาทก็เป๋น เจ้าภาพภัตตาหาร 1,000 บาทก็เป๋น เจ้าภาพเตียน เจ้าภาพโซลาร์เซลล์ก็เป๋นอย่างเงี้ย เพราะฉะนั้นบางเตื้อบางที เอ๊ะ ตะกี้บ่ฮู้อ่านไปละกำ ไอ้น่ะ มันคนละเจ้าภาพกั๋นเน่อ จื้อเดียวเป๋นหลายเจ้าภาพก็อนุโมทนาไปต๋ามนั้น ถัดนั้นมาอันดับหก คุณสมปอง มงคลสำโรง ผู้อำนวยก๋านโฮงเฮียนแม่โป่งประชาสามัคคี อันนี้ต้านผู้อำนวยก๋าน ต้าน ผอ. สมปอง ก็เป๋นเจ้าภาพโซลาร์เซลล์หนึ่งชุด 500 บาท ถัดนั้นมาหมายมีคุณฟองเมฆ สิทธิปัญญา เจ้าหน้าตี้ รพ.สต. บ้านห้วยบ่อทอง ก็ 500 บาท แล้วก็มีคุณแม่ปาวลี อินสุวรรณ บ้านก๋างโต้ง จังหวัดลำปาง ตะกี้หันโทรหาต้านอาจ๋ารย์พระมหาสมชาติว่าจะมาอยู่ ในวงปัจจัยตี้เปิ้นเป๋นเจ้าภาพเนี่ย 500 บาท ถัดนั้นมาอันดับเก้ามีแม่บัวโรย แรงจริง บ้านป่าคา อำเภอวังเหนือ จังหวัดลำปาง แถม 500 บาท แล้วก็คุณอนงค์ คุณประเสริฐ บุญรัตน์ คุณประเสริฐ คุณสมนึก คุณอภิรดี จำปา บ้านฟ่อน จังหวัดลำปาง แถม 500 บาท ถัดนั้นมาหมายมีแม่อุ๊ยอิน ชัยอุด แม่อุ๊ยแก้วพา เรือนคำ บ้านแม่สาบ สะเมิง เอ๊ะ ตะเจ๊าก็ไปสะเมิงกำเน่อแม่เหย ไปส่งละอ่อน เขาสอบบรรจุได้เป๋นครู สกล ระดับอำเภอ ระดับต๋ำบล ได้ไปบรรจุตี้สะเมิง จะได้ไปสอนตี้ย้างเมิน วันนี้ไปส่งอย่างเป๋นตางก๋านละ ตึงคณะครูผู้อำนวยก๋าน สกล อำเภอดอยสะเก็ด ปากั๋นไปส่ง ส่งเสร็จก็ปากั๋นไปกิ๋นข้าวตอน ตี้ร้านลุงเสริม ร้านปูนา ร้านลาบปูนาลุงเสริม จื้อมันร้านลาบ แต่ว่าขายก๋วยเตี๋ยว เลยไปกิ๋นก๋วยเตี๋ยวกั๋น คนถ้วย คนถ้วยตี้หั้น ว่าตะเจ๊าเขาก็ถามว่า โอ้ แล้วบ่ผดไปแอ่วบ้านแม่อุ๊ยอินกับแม่อุ๊ยแก้วพากา ก็เลยบอกว่า ฮู้กะอยู่สะเมิง แต่อยู่บ้านใดบ่ฮู้ แม่สาบ มันมีแม่สาบเหนือ แม่สาบใต้ ไปบ่ถูก เลยไปตึกเหียอำเภอนะ แล้วก็ปิ๊กมาวันนี้ อันนี้เปิ้นเป๋นเจ้าภาพแถม 500 บาท ถัดนั้นไปก็คุณแม่สีทร เปรมจิต อำเภอสันป่าตอง แถม 500 บาท คุณอานนท์ อภิวงศ์ อำเภอไชยปราการ 500 บาท คุณวาลี ชัยเทพ บ้านก๋างเวียง เจียงใหม่ 500 บาท คุณจุรี ปทุมวัน บ้านก๋างเมือง ก๋างเวียง เจียงใหม่ แถม 500 บาท อันนี้เปิ้นก็มาแอ่วหาตี้วัดนี่ แล้วบ่ปะกั๋นสักกำวันนั้นน่ะ ถัดนั้นมาหมายมีคุณสุพันธ์ สิทธิปัญญา คุณกนกวรรณ ดีคำปา แม่ฮ้อยเงินใต้ แถม 500 บาท คุณอัธพล ถาแม่วาง ผู้อำนวยก๋านโรงพยาบาลส่งเสริมสุขภาพตำบลบ้านป่าสา อำเภอสารภี เป๋นเจ้าภาพมาแถมหนึ่งเล่ม 500 บาท นางศรีไว ติปละ นายสัตวัฒน์ กันทะ บ้านแม่ฮ้อยเงินใต้ แถม 500 บาท แล้วก็มีคุณเนติภูมิ เมืองมูล บ้านป่าขา จังหวัดเจียงฮาย แถม 500 บาท คุณกนกพิชชัยนา บ้านห้วยงูใน เป๋นเจ้าภาพเตียนหนึ่งเล่ม เป๋นเจ้าภาพโซลาร์เซลล์หนึ่งชุด ก็ 1,000 บาท คุณแม่ละมูล สอนง่าย บ้านแม่โจ้ ฮ้ายฮอมมาแถม 500 บาท แล้วก็คุณชาติชาย คุณวันวิมล อินต่อม บ้านโป่งกุ่ม อันนี้เปิ้นไปทำงานตี้เกาหลีปู้น ได้ยินเสียงอาตมาภาพ แล้วก็ผ่อตางยูทูบตี้ตุ๊เจ้าตังหลายออกรายก๋าน แล้วก็ผ่อตางเฟซตางไลน์ของอาตมาภาพ เลยโทรมาเป๋นเจ้าภาพโซลาร์เซลล์แถมหนึ่งชุด 500 บาท ถัดนั้นมาหมายมีคุณวิรัต คุณจันทร์สม คุณเกษรินทร์ คุณธนพงษ์ ขัตติยะ บ้านสันนาเม็ง แถม 500 บาท นายณรงค์ นางทองนิล ธรถา บ้านหนองแฝก แถม 500 บาท อันนี้เปิ้นเป๋นศาลา แป๋งศาลา แต่วันนั้นอาตมาภาพไปเป๋นศาลาเก๊า ไปบัญชาก๋าน บ้านเฮาฮ้องว่าไปนั่งหนัก เปิ้นว่า ตะเจ๊าได้ยินตุ๊ลุงออกอากาศ อี่แม่เปิด ผมก็เลยเป๋นเจ้าภาพเตียนหนึ่งเล่ม 500 บาท อนุโมทนาตวยเน่อ ถัดนั้นมาหมายมีนายกลินทชัย นางคำมาศ เด็กหญิงสรัญญา อินสุวรรณ และยายโหน่ง บ้านบวกก๊าง สันก๋ำแปง เป๋นเจ้าภาพโซลาร์เซลล์หนึ่งชุด เตียนหนึ่งเล่ม 1,000 บาท ถัดนั้นมาหมายมีป้อเมืองคำ แม่แสงเรือน ตริโย บ้านป่าแม่แดง หมู่ 9 อันนี้ปากั๋นมาหาวัด บ่ปะกั๋นสักกำวันนั้น เปิ้นฮ้ายฮอมมาเป๋นจ๋ำนวนเงิน 500 บาท แล้วก็มีแม่บุญยัง ธรถา ป่าแม่แดง หมู่ 9 500 บาท แม่ยุพิน นาตะล่า ป่าแม่แดง หมู่ 9 แถม 500 บาท อาจ๋ารย์พระสมเพชร ปัญญาโน รองเจ้าอาวาสวัดป่าไผ่ เป๋นเจ้าภาพอย่างละหนึ่ง คือโซลาร์เซลล์หนึ่งชุด เตียนหนึ่งเล่ม เป๋น 1,000 บาท แล้วก็แม่คำมาเรือน พินชัย บ้านแพะป่าคา แถม 500 บาท นายบุญส่ง นางฉัตรพร ขันลาง บ้านสันติสุข แม่เจดีย์ เป๋นเจ้าภาพเตียนแถมหนึ่งเล่ม แล้วก็นางสาวโสภาวรรณ ขันลาง นายสุคน เด็กชายสัตวัฒน์ หอมสูงเนิน บ้านแม่เจดีย์ แถม 500 บาท แล้วก็มีนางจงรัก นาวาจักร บ้านในเวียงเจียงใหม่ 500 บาท นายสายหยุด นางรัตดา ยอดน้ำคำ บ้านแม่จ้องเหนือ 500 บาท แม่ขจร สารภี บ้านเกาะดอยสะเก็ด 500 บาท นายสมจิต นางผ่องศรี น้อยไทย บ้านแม่ฮ่องไคร้ แถม 500 บาท นายตา นางทัศนี กันทวี แม่ฮ่องไคร้ 500 บาท นายนพพล นางสุพรรษา ชัยโต บ้านห้วยบ่อทอง 500 บาท นางสาวอภิรดี สิริแรมจันทร์ บ้านป่าป้อง 500 บาท นางสาวกฤชนันท์ ลิขิตอาวรณ์ นี่พักอยู่ตี้แม่ฮ้อยเงิน จ๋ำนวนเงิน 500 บาท แม่ฟองนวล ไทยใจอุ่น บ้านแม่ฮ่องไคร้ แถม 500 บาท แม่จัน ป้อปัน อโนมา บ้านแม่คูหา 500 บาท แม่อุ๊ยนา ขันพล นายอินผวน นางกันนิกา นางสาวสรัญญา นายธนัญชัย นางสาววาสินี ทะนาวา บ้านป่าป่าน แถม 1,000 บาท คาดว่าแม่อุ๊ยนา ขันพล ก็คงจะเปิดวิทยุฟังอยู่หน้าเตาปุง เพราะแม่อุ๊ยหลับเดิ็ก แล้วก็ลุกเจ๊าฟังตุ๊เจ้าแต่ละต๋นแต่ละองค์นั้น ก็ได้ประชาสัมพันธ์ ได้เตสน์เตสนา ต่อไปก็มีแม่ครูศรีสวัสดิ์ แม่ครูศรีสวัสดิ์ จองคำแหลง บ้านป่าแม่แดง เป๋นเจ้าภาพมาแถม 1,000 บาท นางเพียรทอง พรหมคำทิพย์ แม่ฮ่องไคร้ แถม 1,000 บาท แม่นิตยา ตะวิชัย บ้านดู่ใต้ 1,000 บาท แม่กรกมล เขยกลาง บ้านดอยน้อย 500 บาท ป้อเต้าแม่เมือง ถาสุดใจ บ้านหญ้าเป้า ลำปาง 1,000 บาท นายสมจิต นายกะนางนี่ ใส่มากะ นางสมจิต อินทรวิจิตร บ้านฟ่อน ลำปางเนาะ ใช่ ใช่ ลำปางแถม 500 บาท แล้วก็มีแม่สมพร จิตยานุรักษ์ แม่คำออน รูปงาม แม่ยวน สมหวัง แม่เฉลียว มีฉลาด แม่แสงเรือน ลำมี บ้านใหม่เหล่ายาว หมู่ตี้ 8 แจ้ห่ม แถม 500 บาท แล้วก็ถัดนั้นมา ก็หมายมีแม่มณี สมบูรณ์ บ้านห้วยฮี แม่เตรียม บุญฟู แม่นัน สมบูรณ์ แม่ปราณี ชัยวงศ์ แล้วก็แม่ผ่องศรี บุญฟู เป๋นเจ้าภาพเตียนหนึ่งเล่ม โซลาร์เซลล์หนึ่งชุด เป๋นจ๋ำนวนเงิน 1,000 บาท ถัดนั้นมาหมายมีแม่ศรีตาทรัพย์ นายทิวา ติยบุตร นางปวีณา ติยบุตร เป๋นเจ้าภาพเตียนหนึ่งเล่ม โซลาร์เซลล์หนึ่งชุด 1,000 บาท ก็อนุโมทนาเน่อตี้ร่วมฮับเป๋นเจ้าภาพตวยกั๋น ต่อไปก็เป๋นรายนามของปี้น้องศรัทธาตี้บริจาคต่อมาแถม ตะกี้ได้ฮับ มีแม่เรนู ชัยวงศ์ บ้านล้องดอนใจ 500 บาท แม่เรือนแก้ว เลิศล่า บ้านล้องดอนใจ 500 บาท นอกจากนั้นก็มีปี้น้องศรัทธาตี้แสดงความจำนงเอาไว้ จะเอาสตางค์มาตานในวันงาน ก็มีป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง 500 บาท แม่มณี นันสมบูรณ์ แม่เตียม แม่ผ่องศรี บุญชู แม่ปราณี ชัยวงศ์ อันนี้ 500 บาท ดูเหมือนจะอ่านไปตะกี้ละกำละ ก็มันสลับสับกั๋น บางเตื้อบางทีก็อยู่เหตี้ บางเตื้อบางทีก็อยู่ตวยกั๋น แต่ว่าเอาลงคนตี้คนตาง อาตมาภาพจะทำว่า อันนี้เป๋นผู้ตี้บริจาคเงินมาแล้ว บ่ว่าจะเป๋นเงินสด บ่ว่าจะเป๋นเงินโอนเข้าบัญชี ก็จะอยู่คนตี้คนตาง บัญชีอยู่คนตี้คนตาง แล้วก็รายไหนตี้แจ้งความจำนงมาก็จะเอาไว้เหตี้นึ่ง เอาไว้เหตี้นึ่ง ก็มีแม่ศรีตาทรัพย์ นายทิวา นางปวีณา ปิยบุตร อันนี้ 500 บาท นางศรีอรุณ จันทร์ประสิทธิ์ นางมิ้ว อินใจ 500 บาท แม่เถาวัลย์ ธนูใจ เป๋นเจ้าภาพเตียนสี่เล่ม แล้วก็แม่เพชรา พรหมใจ บ้านโป่งหนอง 500 บาท ก็อนุโมทนาในกุศลและเจตนาของต้านตังหลายเน่อ ตี้เป๋นเจ้าภาพโซลาร์เซลล์และเตียน เตียนตี้จะตานพระเจ้าพระสงฆ์ในวันนั้น เอ ต้านอาจ๋ารย์มหาสมชาติเขียนมายื่นนี่แหมว่ามีแม่บุญเรือง ชัยเงิน เป๋นเจ้าภาพเตียน 500 บาท อันนี้เปิ้นอยู่บ้านต้นเผิ้ง ต๋ำบลโป่งน้ำร้อน อำเภอฝาง จังหวัดเจียงใหม่ แล้วก็มีแม่สังเวียน แม่สังเวียน ทะลือ บ้านนาป่าไผ่ ต๋ำบลกองควาย อำเภอเมืองน่าน แถม 500 บาท ก็มีแม่สปัน ตันทิกุล ก่ำลังไลน์มานี่ ว่าใจ๊ไลน์นี่อยู่ก่อ ก็ใจ๊อยู่แม่ อี่แม่ฟังจากยูทูบเนี่ย อันนี้ลงยูทูบก็ว่า ลงครับ ลงยูทูบ อี่แม่ฟังอยู่ยูทูบ แต่เฮาบ่หันอี่แม่ อี่แม่หันเฮา ได้เลย ก็อนุโมทนาตวยกั๋นเน่อ ในกุศลและเจตนา ต่อไป เ ป๋นผู้ตี้ออกสตางค์มาแล้ว แล้วก็เขียนจื้อนามสกุลวันเดือนปี๋เกิดมาเสร็จละ ว่าจะเป๋นเจ้าภาพ เตียนตี้ว่าตะเกียะตี้เป๋นแผ่นเป๋นขอบเป๋นขอบนั่นน่ะ ก็ยังเปิ้นจะเล่นเนี่ยยังเป๋นขอบขอบต๋า คนบ่าเก่าฮ้องว่าหล่อเป๋นขอบเอาไว้เรียบร้อย คนสมัยใหม่นี้ต้องบอกว่าเป๋นแผ่น แต่มันเป๋นแผ่นถ้วยน้ำจิ้ม เนี่ย ถ้วยน้ำจิ้มเอามาต้มขี้เผิ้งแล้วก็เอาเทลงในหั้น พอมันกระด้างแล้วบ่ก็เบาะออก เบาะออก บ่าเดี่ยวนี้ได้อยู่ 20,000 กี่ปันฮู้ลืมไปเหีย 20,000 ปันป๋ายเนี่ย กว่าขอบกว่าแผ่นเนี่ย เอาใส่ก่องใส่ลังไว้เรียบร้อยละ ส่วนนึ่งก็มันจะเป๋นตั๋วเปิ้ง ตั้งแต่ชวด หนู สลู วัว ขาน เสือ เถาะ กระต่ายนะ ไปจ๋นเถิงปู๊นน่ะ ปี๋กุลปู๊นน่ะ 12 ราศี อันนี้ใผจะปู๋จาเอา ถ้ามาก่อนก็จะได้เป๋นฮูปเป๋นฮูปไป ถ้ามาทีหลัง หลังจากตี้เป๋นฮูปเสี้ยงแล้วก็จะได้เป๋นธรรมดานี่ไป แต่จะเป๋นฮูปหรือเป๋นธรรมดาก็จื้อว่าเฮาต้านตังหลายได้เป๋นเจ้าภาพร่วมกั๋น หลวงปู่ลายมานี่ว่า วิไล วิไลอะหยังนี่ เฮ้ สวง ถ้าอ่านผิดสุมาตวยเน่อ แม่วิไลเน่อ สวงโชค 100 บาท แล้วก็สิริมาศ ชัยมงคล 100 บาท นางศรีอรุณ จันทร์ประสิทธิ์ นางมิ้ว อินใจ ถวายเตียนเข้าพรรษา ตะกี้อ่านตะกี้ละเนี่ย นี่อีมิ้ว มา แม่มิ้ว นางมิ้ว อินใจเนี่ย อ่านตะกี้ละ หลวงปู่อนุโมทนาตวยครับ ก็มีตี้แผ่นละ 20 บาทนะ เปิ้นฮับหลายแผ่นก็มี แผ่นเดียวก็มี จะได้อ่านดังต่อไปนี้ มีคุณเล็ก ฉัตรศรีลุง 100 บาท คุณอนุวัฒน์ บุญทวงศ์ คุณอุไรทิพย์ วิชาคำ 100 บาท คุณนพรัตน์ แก้วเพชรวงศ์ คุณปัญญารัตน์ นาตาพิน บ้านโป่งเทวี เวียงป่าเป้า จังหวัดเจียงฮาย 100 บาท แม่อุ๊ยจันทา ปันเมา อันนี้เปิ้นเป๋นลูกผู้ปี้ผู้น้อง แม่เปิ้น แม่เปิ้นเป๋นลูกผู้ปี้ผู้น้อง ตึงป้ออาตมาภาพ เปิ้นไปอยู่โป่งเทวี ก็ฮ้ายฮอมมาแถม 100 บาท คุณมะลิวัลย์ คุณเสาแก้ว คุณปนัดดา นาตาพิน บ้านโป่งเทวี 100 บาท คุณปรางทิพย์ นาตาพิน บ้านโป่งเทวี 100 บาท คุณกฤษณา เด็กชายกมลภพ เด็กชายชยนนท์ เกื้อรอด คุณจิตราภักดิ์ สายลือภา อันนี้แม่เปิ้นเป๋นลูกผู้ปี้ผู้น้อง ตึงป้ออาตมาภาพ เปิ้นอยู่บ้านตาดเหมย แต่ไปทำงานตี้ปู๊นน่ะ ภูเก็ต ตี้ภูเก็ต บริจาคมาแถม 100 บาท แล้วก็คุณกิตติคม เชยโพ อันนี้อยู่บ้านไหนตังใดบ่ได้เขียนมาสักกำ บริจาคมาแถม 100 บาท ก็อนุโมทนาตวยกั๋นเน่อ แล้วก็คุณอาทิตย์ เจริญสุข คุณอาทิตย์ เจริญสุข แม่สะปัน แม่สะปัน ตันทิกุล ในเมืองเจียงใหม่ ผ่อตางยูทูบ ฮ้ายฮอมมาแถม 500 บาท ก็ขออนุโมทนากับอี่แม่ตวยเน่อ ฮ้ายฮอมมา 500 บาท อนุโมทนาตวย ต่อไปคุณอาทิตย์ เจริญสุข 100 บาท ตะกี้คุณกิตติคม เชยโพ 40 บาท ไปอ่านเปิ้น 100 ว่ะ 40 บาท สองแผ่น สองขอบ คุณเกสร เสมอพันธ์ บ้านหนองแฝก 100 บาท นายสง่า นางเปรมปรี ชัยนาม 100 บาท 100 บาท แล้วก็มีคุณกนกพิษ ชัยนา บ้านห้วยงูใน แถม 2,000 บาท เป๋นเจ้าภาพขี้เผิ้ง เป๋นขอบ เป๋นขอบนี่นะ แม่อุ๊ยบุญ ตาจันดี บ้านหนองแฝก แต่วันนั้นอย่างว่านะ อาตมาภาพไปนั่งหนัก ปี้น้องหนองแฝกเอาซองมายื่นหื้อ ใผเป๋นใผ พวกฮับแล้วก็ปั๋นปอน ฮับแล้วก็ปั๋นปอน มาอ่านผ่อนึกว่าเปิ้นจะฮอมแป๋งศาลาตวยกั๋น โห เป๋นบ่าใจ้ ฮอมขี้เผิ้ง ฮอมขี้เผิ้ง ก็อนุโมทนาตวยเน่อ แม่อุ๊ยบุญ ตาจันดี คนเฒ่าคนแก่บ้านหนองแฝก 100 บาท นางจันทร์พลอย เสมอพันธ์ บ้านหนองแฝก 100 บาท นางฟองเงา เดชปันคำ บ้านหนองแฝก 100 บาท นายศรีหมื่น นางอำพร ดาวตาก บ้านหนองแฝก 100 บาท แม่เกียงคำ ดาวตาก บ้านหนองแฝก 100 บาท แม่อุ๊ยลอง ดาวเวียงกั๋น แม่ฮ้อยเงินเหนือ 100 บาท นางลำดวน ตาจันดี บ้านหนองแฝก 100 บาท นางกัญญา ทะละถา บ้านหนองแฝก 100 บาท แล้วก็นายแก้ว นางเพ็ญ เดชปันคำ บ้านหนองแฝก 100 บาท ป้ออุ๊ยพรหม แม่อุ๊ยมุก ทะละถา อันนี้ป้ออุ๊ยเอามาตานด้วยตั๋วเก่าวันนั้น 200 บาท ป้ออุ๊ยก็จะสวกแม่เต้ามานั่งผ่อ โดยอาตมาภาพวันนั้น เพราะป้ออุ๊ยเป๋นสลา สลาบ่าเก่า แล้วก็มาผ่อสลาสมัยใหม่ ต่อเหล็ก เปิ้นว่าถ้าไม้ตะก่อนนะตุ๊เหย ถ้ามันต่อได้อย่างอี้นะ อี่ป้อรวยละ เปิ้นหันละอ่อนเอาเหล็กมาต่อกั๋นเป๋นก้อมเป๋นแก้ม ก็กั๋วเหล็กบ่กุ้ม แล้วก็ขี้คร้านไปซื้อใหม่ ก็เลยบอกละอ่อนว่า ลองเอาเงื่อนตี้ตัดไว้อะ 40 50 30 เซน เอามากุบๆๆ กั๋น แล้วก็ต่อผ่อลอ ได้ก่อ ป้ออุ๊ยเปิ้นไปนั่งผ่อ อ๋อ โอ๊ย ง่ายแหละ ต่อไม้ก่อเนาะ ต่อไม้เฮายังได้ปะได้หยังอยู่ บอกว่าสมัยนี้มันง่ายแล้วอุ๊ย กะเดี่ยวเขาเอาลวดเชื่อมเข้าจี้ๆๆ ไฟออกมามับเมบๆ กะเดี่ยวก็ดีละ เป๋นเส้นมาละ เอานั่นเข้าปัดใต้ปัดเหนือ อันนี้ป้ออุ๊ยพรหมมานั่งผ่อ แต่วันนั้นหอมมา 200 บาท แล้วก็นายนิรันดร์ นางนิตยา ตาจันดี บ้านหนองแฝก แถม 100 บาท นายบุญส่ง นางบาลี ดาวสนั่น โอ้ หันเปิ้นหอมกั๋นลุบๆ เมื่อตอนกิ๋นข้าวแล้วปิ๊กไปใจ๊งัว เอาสตางค์ปิ๊กมาหอมแหม 120 บาท บ้านหนองแฝกอะ แม่สุขใจ๋ อภิวงศ์งาม บ้านธิ จังหวัดละปูน แถม 200 บาท โอนเข้าบัญชี นางพวงเพชร กันเตจะ บ้านเมืองน้อย เมืองน้อย แม่เจดีย์ เวียงป่าเป้า จังหวัดเจียงฮายเนี่ย โอนเข้าบัญชีแถม 200 บาท นาแม่บัวเขียว มุ่งเมือง มุงเมือง บ้านแม่ฮ้อยเงินใต้ อันนี้มาเอาละอ่อน ขอละอ่อน เอาซ้อนรถ ขับรถมาวันนั้น มาหอมแถม 100 บาท แล้วก็นายหยุด นางรัตดา ยอดน้ำคำ บ้านแม่จ้องเหนือ โอนเข้าบัญชีแถม 100 บาท แม่คำปัน นายคำปัน นางเครือวัน เดชวงศ์ยา บ้านหนองแฝก 100 บาท แม่ขจร สารภี บ้านเกาะดอยสะเก็ด 200 บาท แม่สุนี ซองบุญ บ้านหลักปัน 100 บาท นางสาวเสาวลักษณ์ คุณยศยิ่ง บ้านหลักปัน แถม 100 บาท สองแม่ลูกนี่ปากั๋นนั่งรถมา แต่วันนั้นอาตมาภาพก็ก่ำลังนั่งอยู่ตวยศาลา เปิ้นมาถามว่า ตุ๊ลุงแดงอยู่ก่อหา ก็เลยอู้เล่นเปิ้นว่า ตะกี้มีแต่เนี่ย บ่าเดี่ยวไปตางใดหมู่ อี่แม่เนี่ยหยังกา ว่าจะมาหอมขี้เผิ้งตวยเปิ้นสักคนละ 100 อะ เปิ้นก็จกมาหอม อาตมาภาพก็ปั๋นปอน แล้วก็บอกหื้อเปิ้นเนี่ย เฮาเนี่ยก่าแม่เหย ตุ๊ลุงแดง เปิ้นว่า ฟังก้าเสียงตางสถานีวิทยุ เหมือนดูจะเฒ่าใบ้เฒ่าบอด มาผ่อตั๋วแต๊ก็เฒ่าอย่างเก่านะ บ่ใจ้ว่าหนุ่มอย่างเก่านะ เฒ่าอย่างเก่านะ อนุโมทนากับอี่แม่สุนี ซองบุญเน่อ บ้านหลักปัน ลุกจากหลักปันมาให้มาหอมด้วยตั๋วเก่า ถัดนั้นมาหมายมีป้อปัน แม่จัน อโนมา บ้านแม่คูหา 100 บาท เป๋นเจ้าภาพในส่วนของขี้เผิ้ง แล้วก็บริจาคเป๋นเจ้าภาพโซลาร์เซลล์กับเตียนแถมหนึ่งเล่ม อันนี้ละอ่อนข้างวัดเนี่ย ไปฉีดยางัวฮิมบ้านเปิ้น เปิ้นก็ถามละอ่อนว่า มึงอยู่ตี้ไหน บ่าน้อย ละอ่อนก็บอกว่า อยู่แม่ฮ่องไคร้ ฮิมวัดฮะ ฮิมวัดตุ๊ลุงแดงฮะก่า บ้านผมก็อยู่หล่อปากประตู๋หั้นน่ะ ป้ออุ๊ยปัน แม่อุ๊ยจัน อโนมา ก็เลยฝากสตางค์มาหอม 600 บาท เป๋นเจ้าภาพเตียนหนึ่งเล่ม เป๋นเจ้าภาพขี้เผิ้งแถม 100 บาท อนุโมทนาเน่อ ป้ออุ๊ยปัน แม่อุ๊ยจัน อโนมา แล้วถัดมามีแม่วันเพ็ญ ดาวี บ้านหนองแฝก บริจาคมาแถม 200 บาท แล้วก็ตะวามี ผอ.ทวี นาย ทิติพัฒน์ นางสาวณชนก จันทร์เขียว ครูชนันทิพย์ ขัดสุรินทร์ นางสาวนพการ ภวบุตร อันนี้ฝากตุ๊ลุงดอยมาเอาโซลาร์เซลล์มาหนึ่งดวง หนึ่งชุด แล้วก็เอาเตียนมาแถมนึ่งเล่ม ปัจจัยแถม 300 บาท ก็ขออนุโมทนาตวยเน่อ กับอาจ๋ารย์ ต่อไปเป๋นผู้ตี้แสดงความจำนงโทรมาบอกก่อน อาตมาภาพก็จดไว้เนี่ย บางเตื้อบางทีมันมีในซอง เดี๋ยวจะอ่านผ่อก่อน อ่านผ่อก่อนว่ามีกำมี ตี้เปิ้นบริจาคมาแล้วก็มี ใผก่อนี่ แม่วิไล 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 พรหมโลก พรหมโลก 100 บาท นางสิริมาศ ชัยมงคล 100 บาท แม่พวงเพชร พรหมใจ แถม 200 บาท ทีนี้หลวงปู่มีความเป๋นห่วงเฮาต้านตังหลาย เออ จะกิ๋นจะปอบ่านี่ ของกิ๋นของว่าอี้นะ เปิ้นเลยส่งไลน์มานี่ว่า วันตี้ 21 น่ะ ใผจะเอาโฮงตานมาพ่องก็เจิญเน่อ ของวัดดอยจอมผ่อก็มีข้าวป๋าอาหารมาแหมสามเมนู สามเมนู มาร่วมโฮงตาน สามเมนูนี่จะมีหยังพ่องมัว ก็หมู่เฮาเจ้าข้าตังหลาย ใผมีเจตนาจะเอาโฮงตานมาฮ่วมตวยกั๋นแหมก็เจิญเน่อ เจิญได้เลย มาฮ่วมโฮงตานตวยกั๋น นักน้อยเฮาบ่ว่า แต่ว่าจัดสถานตี้ไว้ปอกับความต้องก๋านของเจ้าภาพโฮงตาน แต่บ่ได้เขียนจื้อไว้เน่อ บ่เขียนจื้อไว้ ใผมาก็มาเขียนเอาเพียงคนเดียว มาเขียนเอา เปิงใจ๋นั่งต๊ะใดไปนั่งต๊ะนั้น จัดไว้หื้อเป๋นโต๊ะ เป๋นโต๊ะ เป๋นโต๊ะละ มันมีโต๊ะยาวเนาะ โต๊ะตั๋วไหนก็ตั้งได้เจ้านึ่ง เจ้านึ่ง เจ้านึ่ง เนี่ย มันสะดวกสบายต่อก๋านจัดก๋านตั้งไว้ละ อันนี้บ่ต้องกั๋วว่า เอ้ย อี่แม่กา เจ้ากา ผมกา ไปแล้วมันจะมีตี้ก่อ เนี่ยนะ มีตี้หื้อ มีตี้หื้อตั้ง ต่อไปก็มีแม่สายบุญ แม่บัวขี้ ทะโป บ้านจูดหลวง อันนี้ร่วมทำบุญมาเป๋นหมู่เป๋นเหล่าตวยกั๋น 1,070 บาท แล้วก็บ้านป่อใต้ ปงยางคก ห้างฉัตร ลำปาง บริจาคมาแถม 1,110 บาท อันนี้ก็ขออนุโมทนาในกุศลและเจตนาเน่อ ตี้หื้อฮอมกั๋นมา ตะกี้เตซองตี้ต้านตังหลายบริจาคผ่านอาจ๋ารย์มหาสมชาติมา บ่ตันได้จดลงบัญชี จะอ่านไปต๋ามซองเนี่ยเน่อ เพราะฉะนั้นคืนเนี้ย ธรรมะก่อนนอนนี่อาจจะบ่มีธรรมะหื้อต้านตังหลายได้ฟังนักหนาปะป้าน ต๋ามตี้หลวงปู่ดอยได้อู้ได้จ๋ากับต้านตังหลาย เพราะว่ามันออกอากาศตั้งแต่ 2 ทุ่มจ๋นเถิง 4 ทุ่ม 2 ชั่วโมงเต๋มๆ เนี่ยจะอ่านอันนี้ไปเรื่อยๆ เรื่อยๆ ถ้ามันเหลือเวลาตังใต้นี่ก็จะเอาธรรมะมาฝากเฮาต้านตังหลายต่อไป ตี้บ่อู้ธรรมะก่อน อู้ก้ารายจื้อของต้านตังหลายฮอมเนี่ย ก็เพราะว่าต้องก๋านหื้อต้านตี้บริจาคมาแล้วเนี่ย ได้ยินได้ฟังจื้อนามสกุล แล้วก็ยอดตี้ตั๋วเก่าฮอมแล้ว กั๋วต้านตังหลายจะว่าว่า โอ้ บริจาคผ่านต้านมหาสมชาติไปแล้ว อะหยังดักปิ้ง บ่มีใผประชาสัมพันธ์กำแล้วอี้นะ อันนี้ก็เอามาประชาสัมพันธ์ เพิ่มเติมก็มีแม่แสงอินทร์ สามหงส์ บ้านล้านตอง นี่แม่แสงอินทร์ สามหงส์ แม่ของคุณหมอ เฮ้อ จ๋ำจื้อบ่ได้ละ บ้านล้านตอง เป๋นเจ้าภาพโซลาร์เซลล์แถม 500 บาท แม่แสงอินทร์ฟังอยู่ก็อนุโมทนาตวยกั๋นเน่อ อันนี้ก็คุ้นเคยกั๋นดี อยู่บ้านหลายน้ำเหมือนกั๋น แต่อยู่คนป๊อก แม่แสงอินทร์นี่เปิ้นอยู่ป๊อกเหนือ ป้อแม่อาตมาภาพนี่อยู่ป๊อกใต้ แต่ไปมาหาสู่กั๋นอยู่ ก็อนุโมทนาเน่อ ตี้ว่าตะกี้คือบริจาคมาต๋ามก๋ำลังทรัพย์ของต้านตังหลาย ก็มีแม่เพ็ญ ณ ลำพูน พร้อมด้วยญาติปี้น้อง บริจาคมาแถม 200 บาท อนุโมทนาเน่อ บางคนนี่สตางค์บ่ตรงกับหน้าซองก็มี เพราะว่าฮอมคนตี้คนตาง เอาไว้เหียตี้นึ่งก็ไปเหียตี้นึ่งอี้นะ แล้วก็ครอบครัวบ้านเลขตี้ 26 อันมีนายเทียน นางอำพร นายวิระชัย นางลัคนา ร้อยตำรวจเอกโสภณ ถึงลัคนานี้ นามวงศ์ นามสกุลนะ แล้วก็ร้อยตำรวจเอกโสภณ นางวชิราภรณ์ เด็กหญิงพิชยาพร เด็กชายพิชยาพล คนการ อันนี้ร่วมทำบุญมาแถม 200 บาท แล้วก็คุณครูอำนวย คำเปียง บ้านป่าบง อันนี้ฮอมฝากแม่นามาแต่กี้แถม 200 บาท ถัดนั้นมาก็มีแม่ไข จันตะวงศ์ นายณรงค์ จันตะวงศ์ นายผัด นางอำพันธ์ นายณัฐพล เด็กหญิงณัฐธิดา นันทะ นางสาวกัญญาเอม คะวงดอน นางเบญจพร สินเปียง อันนี้บริจาคมาแถม 200 บาท แล้วก็มีครอบครัวแม่ตุ่น แม่ตุ่น ติ๊บกันเงิน พร้อมด้วยลูกหลาน บริจาคมาแถม 240 บาท แล้วก็มีจื้อในนี้แถม มีใผพ่อง มีแม่ตุ่น ติ๊บกันเงิน นายสมควร ติ๊บกันเงิน นายสุรศักดิ์ จิตชอบ นางละออ จิตชอบ นางสาวพิมพ์อักษร จิตชอบ แล้วก็นายเด่น ติ๊บกันเงิน นางดวงเดือน ติ๊บกันเงิน นางสาวดวงพร ติ๊บกันเงิน นายสันติ ติ๊บกันเงิน นางนาตยา ติ๊บกันเงิน นางสาววรนิษฐา ติ๊บกันเงิน นายวรันทร ติ๊บกันเงิน อันนี้คือเปิ้นจะหื้อเขียนลงในแผ่นขี้เผิ้ง เปื้อจะเอาหล่อแป๋งเตียนต่อไป เปิ้นบริจาคมา 240 บาท ต่อไปมีแม่ทองคำ นันใจ ทำบุญหล่อเตียนมาแถม 200 บาท แม่ยายไหม เพ็งบังวัน บ้านหมู่ตี้ 4 ตำบลศาลา อำเภอเกาะคา จังหวัดลำปาง ฟังรายก๋านทุกวัน โทรบ่เป๋น ร่วมทำบุญมาแถม 200 บาท โทรบ่เป๋นก็ฟังรายก๋านแม่ บ่เป๋นหยัง ถัดนั้นมามีนางทองใบ นันตาวงศ์ ร่วมทำบุญมาแถม 200 บาท แล้วก็แม่บัวเย็น จัน อ่านผิดขอสุมาเน่อ จันทบ บ้านศรีหมวดเก๊า ลำปาง ร่วมทำบุญมาแถม 200 บาท แล้วก็ครอบครัวของนางวิมาลา ชัยยานะ บ้านม่อนหินแก้ว ร่วมทำบุญมาแถม 200 บาท ก็ขออนุโมทนาในกุศลและเจตนาเน่อ ตี้ต้านตังหลายร่วมทำบุญสุนตานมา ถัดนั้นมาก็มีบุญปั๋น ปงแก้ว ฟองคำ ตันโย ร่วมทำบุญมาแถม 20 บาท แม่ศรีวรรณ ธนัญชัย ม่อนหินแก้ว 20 บาท นางเต็ม คำวงศ์ ม่อนหินแก้ว 20 บาท นางอำไพ ทิพย์กันเงิน ม่อนหินแก้ว 20 บาท แม่ศรีเพ็ญ วจนวัฒน์ ม่อนหินแก้ว 20 บาท แม่มูล ชุ่มคำมูล นี่บ้านฟ่อน ร่วมทำบุญมาแถม 20 บาท แม่ทา สายเปี้ย บ้านฟ่อน ร่วมทำบุญมาแถม 20 บาท แม่สุภาพร อินทรวิจิตร อันนี้เป๋นบ้านฟ่อน ร่วมทำบุญมาแถม 20 บาท แม่บุญปั๋น แลสันกลาง นางแล ร่วมทำบุญมา 20 บาท แม่สุพิมพ์ เตปินตา นางแล 20 บาท แล้วก็มีแม่ดา แลชัย ร่วมทำบุญมาแถม ไหนเขียนไว้ไหน ร่วมทำบุญมาแถม 20 บาท ก็อนุโมทนา แหมมัดนึ่งก็มีนายสายัณห์ ธรรมอุดม ทำบุญหล่อเตียนแถม 100 บาท นายพงศักดิ์ นางคำสุข แสนปินตา ศรีหมวดเก๊า แถม 100 บาท แม่กองคำ นันตราปูก ศรีหมวดเก๊า 100 บาท นายเจริญ นางสมหมาย อินภู ศรีหมวดเก๊า 100 บาท แม่บุญนาค วงน้ำนอง แล้วก็บ้านอย่างนี้ หนองห้าพระบาท 100 บาท แล้วก็แม่เย็น ธรรมอุดม 100 บาท นายบุญมา บุญเรือง นางพิมลแข บุญเรือง นายณรงค์พร บุญเรือง นางจันจิรา บุญเรือง เด็กชายนฤเบศ บุญเรือง บ้านจูด ร่วมทำบุญมาแถม 100 บาท แล้วก็ป้อศรีโรจน์ แม่ประพิน หน่อแก้ว บ้านจูดหลวง หมู่ 5 ตำบลลำปางหลวง อำเภอเกาะคา ร่วมทำบุญมาแถม 100 บาท แล้วก็ถัดนั้นมาหมายมีแม่สุวรรณี ยาวิระ นางพรทิพย์ นันทิ นางจันทร์ อุตรพัฒน์ บ้านก๋างโต้ง สันพระเนตร สันทราย ร่วมทำบุญมาแหม 120 บาท แม่กิ่งแก้ว มณีเนตร ร่วมทำบุญมาแถม 140 แล้วก็มีครอบครัวแม่หมอก แก้วเดียว หลายแก้วบ่ได้จะเมาแล้วนี่ แม่หมอก แก้วเดียว บ้านโทกหัวจ๊าง โทกหัวจ๊าง อำเภอเมืองลำปาง แถม 100 บาท ถัดนั้นมาหมายมีคุณแม่คำภีร์ กันทะเขียว นายบุญช่วย สนแก้ว นางเพ็ญ สนแก้ว นางสาวธัญญพัก สนแก้ว เด็กหญิงระถา เวียนติง นายประวิทย์ เวียนติง ทำบุญมาแถม 120 บาท อันนี้อยู่หมู่ 4 ตำบลชมพู อำเภอเมือง จังหวัดลำปาง บ้านเลขตี้ 650 เนี่ย 650 แล้วถัดนั้นมาหมายมีป้อคำแสน แม่นวลจันทร์ ปกแก้ว บ้านแพะดอนตัน จังหวัดลำปาง แถม 100 บาท เรียงนั้นมาหมายมีแม่จำปา กุศล บ้านดอนตัน แถม 100 บาท นางอำพร น้องนี ชุ่มใจ บ้านปงเหนือ 100 บาท แม่จำนอง นามวงศ์ นายนิพนธ์ นามวงศ์ นางจิราพร นามวงศ์ นายธราทิพย์ นามวงศ์ ปงเหนือ 100 บาท แม่ยายตุมมา แสงอินคำ 100 บาท แม่สม ว่องไว บ้านวังป๊าว 100 บาท แล้วก็ถัดนั้นมาก็มีแม่กัญญา มีสุข หน้าโฮงพยาบาลแมคคอร์มิค เป๋นเจ้าภาพโซลาร์เซลล์แถม 500 บาท ก็อนุโมทนาเน่อ คนตี้ฝาก คนตี้ฝาก ต้านอาจ๋ารย์สมชาติ ตี้บ่ได้ยินจื้อก็ขอแจ้งมาตี้ต้านอาจ๋ารย์มหาสมชาติตวยเน่อ เพราะประเดี๋ยวนี้อาตมาภาพก่ำลังอ่านรายจื้อของต้านตี้บริจาคผ่านต้านมหามานะ ถ้าบริจาคโดยก๋านโอนมาเนี่ย บางเตื้อบางทีมันบ่ตันผ่อ บ่ตันได้จดก็มี เพราะว่าต้านมหานั้นไปหลายตี้หลายตาง ตะวาก็อยู่ดับภัยเนาะ อยู่ดับภัยวันค่ำ บางเตื้อบางทีต้านตังหลายเอาใส่ซองมาถวาย อันนี้ถวายเตียนเน่อ อันนี้ถวายส่วนตั๋วเน่อ อันนี้ถวายวางศิลาฤกษ์นี่เน่อ เอ้ยนะ มันหลายอัน บางคนก็เปิ้นก่ำลังอู้อย่างนึ่ง ก็โอนเข้ามา บ่ตันได้อ่านก็มี ตันได้อ่านก็มี ก็ถ้าใผบ่ได้ยินจื้อก็หื้อโทรเข้าหาเปิ้นโดยตรงเน่อ อาตมาภาพมีหน้าตี้ฮับสตางค์กับอ่าน เปิ้นนี่จะเป๋นสะพานบุญฮับจากต้านตังหลายมาแถมกำนึ่ง ถัดนั้นมาก็มีคำสุข ปงแก้ว บ้านวังป๊าว ร่วมทำบุญมาแถม 100 บาท แม่บานเย็น จันตะวงศ์ นายอุดม สุวรรณา นางกัญญาพร สุวรรณา น้องใบเฟิร์น สุวรรณา บ้านสีหมวดเก้า ร่วมทำบุญมาแถม 100 บาท แล้วก็นายช่างเทพ นางวรัญญา นางสาวพิมรดา นายธีรวัฒน์ แก้วลังกา นายอาทิตย์ ปัญจมาศ อำเภอเสริมงาม จังหวัดลำปาง บริจาคมาแถม 100 บาท ถัดนั้นมาหมายมีแม่เรือนเงิน ธรรมเสนา นายบุญเลิศ ธรรมเสนา นายจิรวัฒน์ ธรรมเสนา นางเพ็ญแข ณ ลำพูน นางสาวเพ็ญสิริ ณ ลำพูน บ้านท่าคราวน้อย จังหวัดลำปาง ฮอมมาแถม 100 บาท แล้วก็ร้อยตำรวจเอกชูศักดิ์ นางนิตยา อุบลศรี ร่วมทำบุญมาแถม 100 บาท แม่สมพร ดวงรัตน์ ร่วมทำบุญมาแถม 100 บาท แม่บัวขาว ลังกาปอน นางวิภาดา วิบูลย์พันธ์ นายเบญจพล วิบูลย์พันธ์ นายสุภกร วิบูลย์พันธ์ นางนิธิมา สุขตะกัว บ้านท่าคาวน้อย จังหวัดลำปาง บริจาคมาแถม 100 บาท แม่บุญเทียม ใจแก้ว นายอินแก้ว ใจแก้ว บ้านท่าคาวน้อย ลำปาง แถม 100 บาท แล้วก็นายจรัญ ธรรมริยา นางสมจิต นายพิรวิทย์ นางสาวสิริการ ธรรมริยา ร่วมทำบุญมาแถม 100 บาท แล้วก็มีแม่บุญปั๋น อุดจันทร์ ทำบุญมาแถม 100 บาท นางจวน จันทละ ทำบุญมาแถม 100 บาท ครอบครัวแม่พร นางชยานิสา นายไวฑูรย์ นางสาววิจิตราพร เจนแพทย์ แล้วก็แม่พรนี่นามสกุลธรรมจริยา แถม 100 บาท ครอบครัวแม่ไล พรหมจิโน บ้านต้าวังป๊าว บ้านวังป๊าวพัฒนา หมู่ 7 แถม 120 บาท แม่เหรียญ เชียงโย บ้านม่อนหินแก้ว เกาะคา ลำปาง แถม 100 บาท ครอบครัวแม่จันเที่ยง วงศา 100 บาท แม่อำนวย สายเครือวงศ์ 100 บาท ปวีณา ธิมุต ม่อนหินแก้ว 100 บาท แม่ดา ตาคำลือ ม่อนหินแก้ว 100 บาท แม่เขียว ทิติโชคชัย ม่อนหินแก้ว 100 บาท แม่นงนิด รูปัน ม่อนหินแก้ว 100 บาท นางเรืองศรี แจ่มแจ้ง 100 บาท แม่ศรีจันทร์ ชัยวงศ์เย็น บ้านหนองแหวน หมู่ 4 ตำบลศาลา เกาะคา ลำปาง 100 บาท แม่ไหล อินทะ บ้านหนองแหวน หมู่ 4 ฟังรายก๋านทุกวัน โทรบ่เป๋น นี่ 100 บาท แล้วก็แม่แปง เรือนตุ่น ม่อนหินแก้ว 100 บาท ขวัญฤทัย เรือนตุ่น 100 บาท ครอบครัวแม่หมอก นางสาวพันนี วงศ์น้ำนอง นายสุขแก้ว วงศ์น้ำนอง บ้านโทกหัวจ๊าง อำเภอเมืองละปูน 100 บาท แม่เกียงคำ เทพปันธิ บ้านแหลง ลำปาง 100 บาท แม่อ่อนแก้ว ตะแก้ว แล้วก็แม่อ่อนแก้วนี่อยู่บ้านศรีหมวดเก๊า 100 บาท แม่ศรีนวล แม่คำมี สุธรรม แม่ศรีนวลนี่นามสกุลอย่างนี้ ฟั่นหัวครั่ง 110 บาท ต่อไปตี้บริจาคท่าน ผ่านท่านมหาสมชาติมาบัดเดี๋ยวนี้ ก็มีแม่จันหอม มีมา บ้านท่าตุ้ม ดอยหล่อ 100 บาท ก็อนุโมทนา ถัดนั้นมาก็หมายมีแม่จันฟอง มโนวัง บ้านอะไรนี่ บ้านแหลง บ้านแหลงศรีปีดา บริจาคมาแถม 100 บาท เพ็ญ ถาฟัง บ้านแหลงศรีปีดา 100 บาท แม่กิ่งแก้ว สายอิน บ้าน น่าจะบ้านจ้ำ บ้านจ้ำ บ้านจ้ำ 100 บาท แล้วก็แม่แสงคำ อินตะปาน หรือแม่น้อย บ้านม่อนน้องพร้อมเพ บ้านต้าล้อ บริจาคมาแถม 100 บาท แม่ป้อสม แม่แปง จันเป็ง บ้านเหล่าเป้า 100 บาท แม่สุข คำบ่าแล้ว บ้านแพะดอนตัน 100 บาท ตะกี้อ่านเถิงเนี่ย บ้านเหล่าเป้า เปิ้นจะมีงานวันตี้ 5 กรกฎาเน่อต้านตังหลาย ฉลองก่อตั้งตุ๊เจ้าหลวงใหม่ แล้วก็สืบโหราจาต๋า ฉลองวัดวาอารามตี้เหล่าเป้าดอยหล่อ ไปร่วมทำบุญตวยกั๋นเน่อวันตี้ 5 กรกฎา ต่อไปเป๋นแม่บัวเย็น จันทบ บ้านศรีหมวดเก๊า นา อะหยังนี่เนี่ย นางประธานแสงดาว ประธานแสงดาว บ้านศรีหมวดเก๊า ผอ.นิคม แล้วก็บัวเย็น อันนี้เป๋นเจ้าภาพมาแถม 100 บาท แม่คำน้อย คำอินบุตร ภาวินี คำอินบุตร ภานุวัฒน์ คำอินบุตร ทวันรัตน์ อะหยังนี่เนี่ย สะออนรำ พันธิ พันธิรา สะออนรำ อรดานันท์ สะออนรำ อันนี้ร่วมทำบุญมาแถม 120 บาท แล้วก็มีน้องแอนบ้านฟ่อน แถม 100 บาท แม่สุภาพร อินทรี บ้านฟ่อน ลำปาง ฮอมมาแถม 100 บาท นายธวัชชัย อินทรวิจิตร นายดลวัฒน์ อินทรวิจิตร นายณัฐพล อินทรวิจิตร นางสาวเด็กหญิงกรรณิกา อินทรวิจิตร บ้านฟ่อน ร่วมทำบุญมาแถม 100 บาท สมจิต อินทรวิจิตร มานิต อินทรวิจิตร บ้านฟ่อน แถม 100 บาท น้ำเปล่าแถมสองแพ็ค แล้วก็มีป้อเต้าแม่เมือง ถาสุดใจ พร้อมโดยลูกหลานบ้านหญ้าเป้า จังหวัดลำปาง จังหวัดลำปาง บริจาคมาแถม 160 บาท แล้วก็น้ำเปล่าหนึ่งแพ็ค คือแม่สมศรีอินแก้ว หรือแม่คิมศรีอินแก้วนะ ร่วมทำบุญมาแถม 100 บาท แม่คำปัน มูลเมือง บ้านฟ่อน ร่วมทำบุญมาแถม 100 บาท นายอานนท์ นางอุไร นางสาววัชราภรณ์ มโนคำ นายเอกลักษณ์ เด็กหญิงไอรดา ภักดี ทำบุญมาแถม 100 บาท แม่ฟองแก้ว ขัดหมื่น บ้านฟ่อน แถม 100 บาท นางสุภาพร ถ้าอ่านบ่ผิดนี่มันต้องเป๋นนิแปงทิพย์ นายณัฐพล นายณัฐพล คำแปงทิพย์ คำแปง บ่ใจ้นิ คำแปงทิพย์ บ้านฟ่อน แถม 100 บาท แม่บนอุวรรณ เตชะนันตา 100 บาท แม่จันทร์ฟอง ฟูชื่น 100 บาท แล้วก็แม่บัวไข กิ่งถ้ำ บ้านตั้ว ลำปาง บ้านต้า บ้านต้า แม่บัวไข กิ่งก้ำ ก็ว่ากิ่งถ้ำอะ เป๋นกิ่งก้ำ บ้านต้า ลำปาง 100 บาท แล้วก็มีป้ามาลี คุณยศยิ่ง นายนพรัตน์ คุณยศยิ่ง ร้อยเอกนพชัย คุณยศยิ่ง นายณัฐการ คุณยศยิ่ง บ้านต้า ลำปาง แถม 80 บาท แล้วก็มี อันนี้ อ๋อ มีจื้อรายนี้ ยายอุไรวรรณ นางสาวสุนีรัตน์ นางสาวอ้อ อภิธัญญา อันนี้เปิ้นทำบุญมาแล้วก็ตานไปหาป้อหลวงใจ๋ แม่หลวงผง เทียนสัน แล้วก็ตาสมชาย ยายศรีนวล การะกัน นางน้อย จุ้ยมณี อาจารย์สนั่น นายเสกสรร นายสุรัตน์ อินจันทร์ ก็ทำบุญไปหากั๋น อยู่บ้านศาลาหลวงเกาะคา 160 บาท ถัดนั้นมาหมายมีป้อกำนันนิพนธ์ แม่หลวงศรีแก้ว แลสันกลาง บ้านโฮ่ง โฮ่งทาร่า โฮ่งทาร่านะ หล่อเตียนวัดตุ๊ลุงแดงว่ะ 100 บาท อนุโมทนาเน่อ มีแม่แสงอินทร์ สามหงส์ โอนมาเรียบร้อย 500 บาท แล้วก็นางสาวศิริลักษณ์ สามหงส์ นายตาล เซ็งลิง เด็กชายตาลอี และเด็กหญิง เด็กชายตาลฉี บ้านล้านตอง สันก๋ำแปง ร่วมทำบุญหล่อเตียนแถม 200 บาท อนุโมทนาเน่อ แล้วก็ตะกี้ คุณหมอไกรทิพย์ สามหงส์ คุณหมอไกรทิพย์ คุณหมอไกรทิพย์ สามหงส์ บุญมาผ่านต้านมหาก็อนุโมทนาเน่อ ต่อไปแม่บุญมี หม้อศรีใจ บ้านหม้อ แถม 100 บาท แม่แสงเวียน กันทิสา บ้านนางแล แถม 100 บาท แม่จันแก้ว มหาวัน บ้านนางแล 100 บาท แล้วก็แม่ศรีคำ สุพรรณศักดิ์ พร้อมด้วยครอบครัวบ้านโฮ่งทาร่า แถม 100 บาท แล้วก็แม่บัวลอย สายเขียว บ้านนางแล ห้างฉัตร 100 บาท แม่สุข แลกันทะ บ้านนางแล 100 บาท แม่คำสุข น่าจะเป๋นทิพทา นางแล 100 บาท นาธนงศักดิ์ เสนันตา วรินทร์ เสนันตา นัดดนัย เสนันตา นัทธิชา เสนันตา จันสม จันตะวงศ์ อำเภอเมือง จังหวัดลำปาง ตำบลชมพู บริจาคมา 100 บาท แล้วก็นายฉลวย นางเจียมใจ นายฉัตรวัฒน์ นางสาวณัฐธิดา บรรพต ตำบลทุ่งควายกิ๋น อำเภอแกลง จังหวัดระยอง อันนี้บริจาคมาจ๋ำนวนเงินอยู่ 100 บาท ก็ขออนุโมทนาขอบคุณในส่วนกุศล และเจตนาตี้ฮ่วมทำบุญมาเน่อ ยังมีแถมปึ๊บนึ่ง ยังมีแถมปึ๊บนึ่ง อ่านบ่เสี้ยงเตื้อ ก็มีศรัทธาตังหลายตี้หื้อฮอมมาผ่านสื่อต่างๆ ต๋อนนี้ 3 ทุ่มกับ 16 นาที ยังมีเวลานักอยู่ ต่อไปเป๋นป้อลูนแม่แก้ว สิริวงศ์ บ้านนากลาง ดอนไฟ แม่ทะ 40 บาท นางสุภาพ กองอินทร์ ตำบลชัยสถาน อำเภอสารภี 50 บาท แม่บุญเรือง จันตะวงศ์ บ้านแพะดอนตัน ลำปาง 40 บาท แม่ไหลมา ตาหมื่นบุตร แพะดอนตัน 50 บาท นางศรีนวล อาสาวงศ์ อันนี้บ้านสี่หมวดเก้า 60 บาท แม่จัน นายทร ราชบุญยืน อยู่บ้านปงเหนือ แหม 60 บาท แม่เล็ก สุภากาวี พร้อมด้วยครอบครัว 50 บาท แม่น้อย เคียนถา บ้านวังป๊าว 40 บาท แม่อำพร เบ้าจันยา ม่อนหินแก้ว 50 บาท เพ็ญศรี ตาคำลือ ม่อนหินแก้ว แถม 60 บาท แม่น้อย คำบุญเมือง ม่อนหินแก้ว 40 บาท แล้วก็แม่บาน องค์การ ม่อนหินแก้ว 40 บาท เบญจมาศ องค์การ ม่อนหินแก้ว 40 บาท อำพันธ์ เครือวงศ์ ม่อนหินแก้ว 50 บาท นางสาวพวงพลอย คารม ม่อนหินแก้ว 40 บาท มาลัย ชัยยานะ 60 บาท เกษราพร นันใจ แถม 40 บาท แม่น้อย รัตดาวงศ์ ม่อนหินแก้ว 50 บาท แม่นิตยา ปินตาคำ บ้านหนองห้า ตำบลพระบาท 50 บาท แม่รัตดา แก้วบุญเรือง นายประสงค์ แก้วบุญเรือง 40 บาท อันนี้อยู่บ้านฟ่อน แม่ถนอม แลสุภา อยู่นางแล 40 บาท แม่อนง อุตตมา บ้านอะหยังก็เกียะ บ้านโฮงทะล่า บ้านโฮงทะล่า เปิ้นเขียนตี้นี่ว่าหล่อเตียนวัดตุ๊ลุงแดง ร่วมทำบุญมาแหม 50 บาท ก็ขออนุโมทนาในส่วนกุศลและเจตนาตี้ต้านตังหลายหื้อฮอมกั๋นมาเป๋นคณะ เป๋นคณะเน่อ แล้วก็ส่วนใดตี้บ่ได้ยินเสียงอาตมาภาพอ่าน ก็เพราะว่าต้านตังหลายบริจาคต้านมหาสมชาติมา บางเตื้อก็จื้อตกหล่น บางเตื้อก็บ่ได้จดก็มี ก็ขออนุโมทนาเหมือนกั๋นกู้คู่กู้คนเน่อ ตี้หื้อฮอมกั๋นมา จาก 200 ตี้ตะกี้ จาก 200 เป๋น 300 คุณหมอไตรทิพย์ สามหงษ์ นางสาวศิริลักษณ์ สามหงษ์ พร้อมโดยนายตาลเซ็งลิง เด็กชายตาลอี เด็กหญิงตาลฉี บ้านล้านตอง ตะกี้ร่วมทำบุญมา 200 เปิ้นฮอมมานี่แถม 100 รวมแล้วเป๋น 300 แก้ไขจากตะกี้ อันนี้บ้านฮ่องเคาะ ปัทโท ธัมโม สังโฆ สี่โค ห้าโค อ่านออกหรืออ่านบ่ออกนี่ อ่านบ่ออกสุมาเต๊อะเน่อ อันนี้เขียนจื้อก้า จื้อเล่นมาว่าแอน แล้วก็บีม บุญยง แล้วก็ไอ้ตาล ก็อ่านไปต๋ามเนี่ยเน่อ บ้านฮ่องเคาะ แม่เพ็ญศรี เมืองสุวรรณ นายยันยง พร้อมสุข นางภัทรฤทัย พร้อมสุข นางสาวอรกัญญา พร้อมสุข นางสาวอิสริยา เมืองสุวรรณ นางสาวภัครัตน์ เมรุรัตน์ นางสาวจตุพร เมืองสุวรรณ นายดานุ สายเครือมอย บ้านฮ่องเคาะ แล้วก็มีนายแก้วมูล ดีพัฒนกุล นางสาวดารุณี ดีพัฒนกุล นายมุนินทร์ แก้วเดิม เด็กหญิงปาลินี ดีพัฒนกุล นายประพจน์ บุญทับทิม แล้วก็ป้อบุญศรี ทองใบ แม่ไหล่ ทองใบ นายถาปกรณ์ ทองใบ นางอัชรา โชคโรย เด็กชายปกเกล้า ทองใบ เด็กชายจอมเกล้า ทองใบ นายชัยรัตน์ ทองใบ นางสุภาพร ทองใบ แล้วก็ถัดมาหมายมีนางสาวภูมินทร์ ทองใบ นายภูมิแผ่นดิน ทองใบ นางสาวละอองดาว สิริมงคล แล้วก็ถัดนั้นมาหมายมีนางสมัย ปัญญาดี นายธีรศักดิ์ รัตนทัพ รัตนไทย แล้วก็นางสาวโบ แม่มานีคนโต นางณภัสตาพร สิริกันดาคนโต นายสิริชัย สุทธนะ เด็กชายภูมิผัดไทย โตแรง นางสาวอาทิตยาพร ปากสว่าง นางคำ ปากสว่าง นายประเสริฐ มีธรรม นางสาวพิชยานันท์ จอมบุญ นายณัฐิกร ปากสว่าง นายทวี ปากหวาน นางแสงแก้ว ปากหวาน พระอนุวัฒน์ ทิติญาโณ นายสรวิทย์ ปากหวาน นางแสงทอง คนโต นางน้อย ดีพัฒนกุล นางบัวเหลียว ดีพัฒนกุล นางดวงใจ ดีพัฒนกุล นางสาวปริยพัฒน์ อาจโพ แล้วก็ โอ้ แถมหลายผู้หลายต้านหลายคนหลายอัน เดี๋ยวก่อนเน่อ ติดกั๋นนี่เป๋นเจิบ นายน้อย ดีพัฒนกุล นางบัวเหลียว ดีพัฒนกุล นางดวงใจ ดีพัฒนกุล นางสาวปิยพัฒน์ อาจโพ อันนี้อ่านซ้ำตะกี้ นางสาวภูมิรัตน์ ทองใบ นายภูมิแผ่นดิน ทองใบ อันนี้เปิ้นเขียนมาหื้อเขียนลงในแผ่นขี้เผิ้ง แผ่นขี้เผิ้งก็อ่านหื้อเรียบร้อยแล้วเน่อ ก็อนุโมทนากับทุกท่านตี้ได้เป๋นเจ้าภาพแผ่นขี้เผิ้งแล้วเขียนจื้อวันเดือนปี๋เกิดมาหื้อ กะเดี่ยวก็จะหื้อเจ้าหน้าตี้ได้ดำเนินก๋านเนาะ นายเกษม สุจริต นางสุพร สุจริต นายเฉลิมเผ่า สุจริต แล้วก็นางสาวพันนิกา สุจริต นายยุวทิศ สมบูรณ์วิทย์ นายพิชยวี สมบูรณ์ฤทธิ์ ก็อนุโมทนาในส่วนกุศลตี้ต้านตังหลายเน่อ ได้ให้ฮอมกั๋นมา อ่านถูกพ่อง อ่านบ่ถูกพ่อง ก็ขออภัยกับต้านตังหลายเน่อ ตี้ได้บริจาคให้ฮอมกั๋นมาเนาะ ให้ฮอมกั๋นมาต๋ามก๋ำลังทรัพย์ ต๋ามก๋ำลังศรัทธาของต้านตังหลายตี้ได้บริจาคปัจจัย ผ่านตางสื่อต่างๆ ก็มี บริจาคเป๋นเงินสดมาก็ดีเนี่ย ก็อยู่ตี้เจตนาของเฮาต้านตังหลายเนาะ ดังนั้นก็เมื่อต้านตังหลายได้กึ๊ดใจ๋อย่างอันนึ่งอันใดได้ก็โทรมาหาก็ดี อู้จ๋าตังนึ่งตังใดก็ดีเนี่ย ก็หื้อเฮาต้านตังหลายได้ปากั๋นอนุโมทนาในกุศลและเจตนาในก๋านทำบุญของต้านตังหลายเต๊อะเน่อ เพราะว่างานประเพณีหล่อเตียนพรรษาเนี่ย เฮาได้ทำมาติดต่อกั๋นเป๋นปี๋ตี้ 18 ละ ถ้าเป๋นคนนี่ก็เป๋นบ่าวแถวละ 18 นี่นะ ดังนั้นงานตังหลายเหล่าเนี้ยเป๋นงานส่วนรวม งานส่วนรวมจะต้องอาศัยคนหมู่นัก เพราะว่าเป๋นงานตี้ต้องอาศัยความเสียสละเป๋นอย่างนักหนาปาป้านในงานส่วนรวมเนี่ย ใผตี้ใจ๋บ่ใหญ่ ใผตี้ใจ๋แคบ ก็บ่สามารถจะทำงานส่วนรวมได้เลย เพราะมักหันแต่ประโยชน์ส่วนตน แต่ความจริงแล้วมนุษย์เป๋นสัตว์สังคม อยู่ร่วมกั๋นเป๋นหมวดเป๋นหมู่ เป๋นกลุ่มเป๋นก้อน จะต้องอาศัยเอื้อเฟื้อต่อกั๋นและกั๋น ถ้าหากบ่เสียสละงานส่วนตั๋ว คือหันแก่ตั๋วเก่าเนี่ย สังคมนั้น บ้านเมืองนั้น มันจะเจริญได้เจื้อใด สุดท้ายแล้วตนเองก็อยู่ในสังคมนี้จะได้จาใด ดังนั้น จิตอาสา จิตสาธารณะ นอกเหนือจากตี้ ตี้เป๋นอุดมก๋ารณ์ของพระโพธิสัตว์แล้ว ยังเป๋นไปเปื้อความปรองดองสามัคคี สามัคคีของชุมชนตวยแหม เพราะนั้น ใผตี้ยังยกจิตใจ๋ของตนเองหื้อป๊นจากความหันแก่ตั๋วตั๋วเก่าบ่ได้เนี่ย ก็ต้องรีบ ก่อนตี้จะก๋ายเป๋นคนไร้ค่าของสังคม ทันทีตี้เฮาต้านตังหลายก้าวป๊นความหันแก่ตั๋วเนี่ย เฮาจะฮู้สึกว่าเฮาเนี่ยมีก้ามาก จิตใจ๋ตี้เฮาตี้ยิ่งใหญ่มาก จะต้องฝึกตี้จะเสียสละเปื้อฮับเอาสิ่งตี้ยิ่งใหญ่กว่านั้น คือความปีติ ความสุขใจ๋ สุขจากก๋านหื้อเนี่ยยิ่งใหญ่กว่าสุขจากก๋านฮับต้านตังหลาย ดังนั้นก็อนุโมทนาในส่วนกุศลตี้เฮาต้านตังหลายเน่อ ได้ร่วมฮับเป๋นเจ้าภาพโน่นนั่นนี่ ดังตี้ได้ประกาศอนุโมทนาหื้อต้านตังหลายได้ยินได้ฟัง ได้ยินได้ฟังไป ก็ก๋านทำบุญสุนตานนั้นน่ะ ก็เป๋นก๋านตี้เฮาต้านตังหลายทำต๋ามกำสั่งสอนของพระพุทธเจ้า เพราะพระพุทธเจ้าสั่งสอนเวไนยสัตว์ตังหลายเนี่ย อาตมาภาพอู้มาโดยตลอดว่า พระพุทธเจ้าสั่งสอนอยู่สามอย่าง คือ หนึ่ง หื้อตาน สอง ฮักษาศีล สาม เมตต๋าภาวนา สามสิ่งนี้เป๋นกำสั่งสอนของพระพุทธเจ้าตังหลาย บ่ใจ้กำสั่งสอนของพระโกตมะเจ้าของเฮาอย่างเดียว พระพุทธเจ้าตี้เกิดมาในโลกเนี่ย ก็จะสั่งสอนเจื้อเดียวกั๋นจะเยียะ สั่งสอนว่าหื้อตาน ฮักษาศีล เมตต๋าภาวนาเนี่ย ดังนั้นต้านตังหลายตี้จะมางานประเพณีหล่อเตียนวสา อยู่ตางลำปาง อยู่ตางละปูน ถ้าจะหื้อสะดวกสบายเนี่ย ถ้าจะมาจากสายใต้ มาจากละปูนเนี่ย ก็หื้อต้านตังหลายมาเถิงแยกดอนจั่น แล้วตั้ง GPS ว่าน้ำพุร้อนสันกำแพง ตั้ง GPS ว่าน้ำพุร้อนสันกำแพง แล้วมันจะปาต้านตังหลายมาในตางลัด แต่สะดวก จากดอนจั่นมาก๋ายอำเภอสันกำแพง เข้าอำเภอแม่ออน มาจ๋นเถิงน้ำพุฮ้อนสันกำแพง เมื่อมาเถิงน้ำพุฮ้อนสันกำแพงละ เปลี่ยน GPS ตั้งว่าวัดแม่ฮ่องไคร้ บ่ใจ้วัดแม่ตะไคร้เน่อ ถ้าไปตั้งว่าวัดแม่ตะไคร้น่ะ มันจะปาต้านตังหลายไปตำบลแม่ทาปู๊น อำเภอแม่ออนปู๊น เพราะฉะนั้นมาเถิงตี้น้ำพุฮ้อนสันกำแพงแล้วเนี่ย หื้อตั้ง GPS ใหม่ว่าวัดแม่ฮ่องไคร้ มันเถิงจะปาต้านตังหลายมา เพราะว่าน้ำพุฮ้อนสันกำแพงกับวัดอาตมาภาพเนี่ย วัดแม่ฮ่องไคร้เนี่ย ห่างกั๋นแค่ 2 กิโลเกิ่ง 2 กิโลเกิ่ง 2 กิโลเกิ่งนี่จากวัดไปเถิงน้ำพุฮ้อนสันกำแพง จากน้ำพุฮ้อนสันกำแพงมาวัดนี่ 2 กิโลเกิ่ง ถ้ามาจากตางละปูนนี่นะ มันจะปามาตางลัดเพชรบุรีหน้อย แต่ถ้าใผมาตางสันทราย มาตางแม่ริม แม่แตงเนี่ย ก็หื้อตั้ง GPS ว่าวัดแม่ฮ่องไคร้เลย มันจะปาต้านตังหลายมาเข้าตี้ราชมงคล ราชมงคล ราชมงคลคือแยกเข้าเขื่อนแม่กวงอะ ถ้าเฮาลุกตางเจียงใหม่มาเนี่ย เข้าเขื่อนแม่กวงจะมีตางซ้ายมือ เข้าราชมงคลจะอยู่ตางขวามือ ต้านตังหลายก็ตวยคันคลองมาเรื่อยๆ บ่ต้องแว่ไหนเตื้อ ถ้าบ่เถิงไฟเขียวไฟแดงจะไปเลี้ยวซ้ายจะไปเลี้ยวขวา หื้อตวยคันคลองมาเรื่อยๆ พอหันสี่แยกไฟแดงแล้วบ่ นี่นะ มันจะมีสะพานอยู่ตี้หั้น เฮาต้านตังหลายก็เลี้ยวซ้าย ข้ามสะพาน ข้ามขัวมา ข้ามขัวมา มาแถมสักจ้ำล่ำนี่เต๊อะ สองเจ้นหมาเห่า สองเจ้นหมาเห่า ประมาณแถม 3 กิโล ก็จะมาปะปากตางเข้าวัดนี่ เข้าวัด มาเถิงแล้วก็จะมีป้ายมีหยังบอกเสร็จ ต้านตังหลายมาเถิงแล้วก็เข้ามา เลี้ยวซ้ายเข้ามา จะเถิงวัดแม่ฮ่องไคร้ ทีนี้ เมื่อมาเถิงวัดแล้ว รถทุกคันอาจจะจอดในวัดบ่เสี้ยง ยกเว้นมาเจ๊า มาเถิงต๋อนเจ๊า จะจอดได้ในวัดนี่ประมาณสัก 10 คัน เอามาจอดข้างกุฏิสงฆ์นี่ แล้วก็ถ้าจอดตังในก็บ่ต้องออกเตื้อเน่อ จะต้องเมือลูนเปิ้นละ เอามาจอดข้างเสาโทรศัพท์หน้าห้องน้ำนี่ได้สักหกเจ็ดคัน แล้วก็จอดแนวถนนแอบตังข้าง เปื้อหื้อก๋านสัญจรไปมาสะดวกเนี่ย จะได้แหมสี่คัน แล้วก็ตังเหนือวิหาร เหนือวิหารก็จอดได้แถมส่วนนึ่ง และทีนี้เมื่อในวัดเต๋มแล้วก็จอดเต๋มฮิมวัดเนี่ย บ้านเต๋มฮิมวัดนี่เข้าจอดได้เลย บ่ว่าจะเป๋นบ้านใผ แต่ขอเว้นหนตางเปิ้นเข้าเปิ้นออกหื้อน้อยนึ่ง แล้วก็ถัดในบ้านเต๋มฮิมวัดนี่เต๋มแล้วบ่ เฮาก็ไปสวน สวนตังเหนือวัดนี่จอดได้แถมเจ็ดแปดคันในสวนนี่ แล้วหลังจากนั้น ถ้ามันเต๋มหมู่ตี้ว่านี่แล้วบ่ เอ้ยนะ ในบ้านในจองก็เต๋ม ลานจอดปื้นเก๊าสักหน้าวัดนี่ก็เต๋ม หน้าผามซอก็เต๋ม ตี้จอดไปตังบนปู้นก็เต๋มนี่นะ ทีนี้ต้านตังหลายเมื่อเอาผู้โดยสารมาลงเรียบร้อยแล้ว ก็จะต้องปิ๊กหวายหวายหน้าเอารถไปจอดสนามกีฬา สนามกีฬามีไหนก็คือมีตี้ปากตาง มีตี้ปากตางเข้ามาปู้น อันนั้นเป๋นสนามกีฬา จะต้องเอารถไปจอดตี้ปู้น เอารถจอดแล้วบ่ ล็อกรถอะหยังเรียบร้อย ต้านตังหลายก็เตียวลงมาแหม 500 เมตร ก็จะมาเถิงวัดนี้ แต่เอารถไปจอดปู้นนี่สะดวกสบาย สะดวกสบายตี้สนามกีฬา ตี้ลานป่าจ๊า มันจะอยู่ถัดๆ กั๋นนะ ดูตางจอด ดูตางจอด ดูตางหยังเรียบร้อย แล้วก็ปากั๋นปิ๊กหวายหวายหน้าลงมาวัด เมื่อผู้โดยสารพร้อมแล้วบ่ คนตี้จะไปน่ะพร้อมแล้ว เถิงจะโทรบอกหื้อรถลงมา ถ้าคนยังบ่พร้อมเตื้อ ป้าแก้วเข้าห้องน้ำ ป้าคำก่ำลังอู้กับตุ๊เจ้าอยู่อี้นะ แล้วป้ามานาถไปโทรบอกหื้อรถ มาเลย พร้อมแล้วอี้นะ แล้วรถมาแล้วคนบ่พร้อมสักกำเนี่ย มันจะเกะกะก๋านจราจร ถ้าคนบ่พร้อมจะไปฟั่งฮ้องรถมาเตื้อ เอาจ๋นคนพร้อมแล้วบ่ ยืนอิบอี้อิบอี้กั๋นประตู๋วัดละ รถจอดปุ๊บ เฮาขึ้นปั๊บ แล้วก็ไปแอ่วตี้อื่นต่อนี่ อันนี้สบาย ถ้าคนบ่พร้อมฮ้องรถมาเนี่ย รถจะต้องมาถ้า เมื่อรถมาถ้าแล้วก็จะทำหื้อเกะกะ คนอื่นตี้จะปิ๊กก่อนเฮาตี้เปิ้นพร้อมแล้วเหมาะ ดังนั้นก็หื้อจ้วยบริหารจัดก๋านในส่วนตี้เกี่ยวข้องของต้านตังหลายตวยเน่อ ตี้จะได้เอารถมาจอดก็ดี อะหยังก็ดีเนี่ย เพราะว่าก๋านตี้จะมาคนหลายเนี่ย เฮาจะต้องทำใจ๋อยู่สักน้อยนึ่ง บางเตื้อจะไปแอ่วไปแหวง แล้วก็ตะกี้มีผู้บริจาคผ่านต้านมหาสมชาติมา ก็มีแม่แลงต้อนรับ บ้านทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ร่วมทำบุญมาแถม 200 บาท ก็ขออนุโมทนาในกุศลและเจตนาตี้ต้านตังหลายร่วมทำบุญเน่อ ทำบุญสุนตานในก๋านทำบุญประเพณีหล่อเตียนวสาในปี๋นี้ ทีนี้มาอู้กั๋นเถิงเรื่องก๋านจอดรถ จอดแล้วบ่ก็ปากั๋นปิ๊กหวายหวายหน้าลงมา และสถานตี้ตี้จะทำพิธีต่างๆ เนี่ย ก็ขอแจ้งต้านตังหลายก่อนว่า ลานจั๊นบนเนี่ย วัดของอาตมาภาพมันจะมีสองจั๊น จั๊นลุ่มเป๋นวิหาร เป๋นศาลา เป๋นโฮงครัว เป๋นห้องน้ำหลังตี้นึ่ง จั๊นบนเพะ ตี้ว่าจั๊นบนคือมันสูงจากจั๊นลุ่มแหม 50 เซน จั๊นบนเพะ ตางวันตกเพะ มันก็จะมีกุฏิสงฆ์หรือโฮงหลวงเนี่ย หลายต้านก็ อันนี้มันอนามัยกับโฮงหลวงนี่นะ อาตมาภาพก็สร้างกุฏินะ แต่ว่าคนกรุงเทพฯ เปิ้นมาสร้างต่อ เปิ้นแป๋งคันไดออกตางนอก อาตมาภาพใหม่เอาคันไดลงตางใน เปิ้นก็ว่ามันจะกีดไป เอาลงตางนอก แป๋งไปแป๋งมาก็เหมือนดูอนามัย หลายต้านก็ว่า อันนี้มันอนามัยกับโฮงนี่นะ เป๋นโฮง ต้านตังหลาย แต่อย่างใดผ่อมันก็ตึงเหมือนอนามัยนะ ต้านตังหลายไปอนามัยบ่อย ลองผ่อเต๊อะ อนามัยรุ่นสองจั๊นนั่นนะ มันตึงอย่างใดอย่างอั้นนะ เหมือนอย่างใดก็อย่างอั้นละ เพราะดังนั้นตังบนเพ่ ปื๊นกุฏิสงฆ์โฮงหลวงเนี่ย จะตั้งโต๊ะอาหาร 30 โต๊ะ ตี้ต้านตังหลายฮับเป๋นเจ้าภาพนะ โต๊ะละปันละปันละปันน่ะ ก็จะนิมนต์ตุ๊เจ้ามาฉัน เจิญแขก VIP มากิ๋นข้าวกั๋นบนเพ่ และส่วนก๋างข่วง ก๋างข่วงจั๊นบนเนี่ย ก็ตั้งเต็นท์ไว้เรียบร้อยละ จะเอาแป๋งโฮงทาน ต้านตังหลายเอาโฮงทานมาก็เอามาตั้งหั้นเลย และจั๊นลุ่มปุ้นมันมีศาลาโดมอยู่นึ่งหลัง ตี้หั้นจะเป๋นตี้ทำพิธี แล้วหน้าศาลาโดมได้แป๋งผามมุงคา แป๋งผามมุงคากว้าง กว้างอยู่ 7 เมตรเกิ่ง ยาวก็ 7 เมตรเกิ่งเหมือนกั๋น กว้าง 7 เมตรเกิ่ง ยาว 7 เมตรเกิ่ง ตั้งเสาไว้ เสาเนื้ออยู่เก้าต้น แล้วตังหลังนั้นปะออกไปแถม ตั้งเสาแหมสามต้น แล้วก็เสาอิง เสาอิงนี่คือเสาเปิ้งเปิ้น แหมสองต้น ตี้เสาอิงตั้งเยียะหยัง เปื้อตั้งหื้อมันเป๋นฉากตังหลัง จะเอาแผงเอาหยังเข้าติด โอ้ ถ้าแล้วนี่เมื่องานฉลองพัด ฉลองสมณศักดิ์เนี่ย เอาคาไปใส่ตังหลังอะ เสียมันทึบ พอทึบแล้วลมบ่ผ่าน ลมบ่ผ่านแล้วอย่างใด ปัดโธ ธัมโม สังโฆ อยู่ในหั้นใผบ่ฮู้กับใผ เหื่อเม็ดแต่บ่แคว่งบ่แคว่งเด้ ทีแรกว่ามันจะลมดีอะ เออ เสียลมบ่ผ่านคา บ่าเดี่ยวนี้ฮู้หลายละ เออ มุงคาขึ้น หั้นแล้วมันเป๋นผามเปียง บ่าเดี่ยวเอาเป๋นผามจ๋อง ผามจ๋อง เพราะมันเป๋นหน้าฝน ก็เลยเอาผามจ๋อง เหมือนกับเฮือนเฮาต้านตังหลายเนี่ย ก็ปะไปตังหลัง ตี้หั้นนี่จะต้มขี้เผิ้ง จะหล่อเตียน แล้วตุ๊เจ้าแต่ละชุด ชุดละเก้าต๋น เก้าต๋นน่ะ จะขึ้นนั่งบนหั้น เจริญพระพุทธคุณ อิติปิโส สวากขาโต สุปฏิปันโน กั๋นบนหั้น ขึ้นยกในเก้าต๋น เก้าต๋น เก้าต๋นเนี่ย ชุดสุดท้ายนี่ก็จะสวดถวายปอนพระ แล้วก็สวดถวายปอนพระเสร็จ ก็จะกล่าวกำถวายภัตตาหารเพล กล่าวกำถวายภัตตาหารเพล แล้วตุ๊เจ้าก็จะลุกมาปื๊นโฮงตี้ว่าน่ะ ปื๊นกุฏิสงฆ์ มาฉันภัตตาหารตั้งไว้อยู่ 30 โต๊ะ ฉันภัตตาหารเสร็จแล้ว ใผตี้ อู้เถิงตุ๊เจ้าพระเณร ใผตี้ฉันกาแฟ ก็จะมีกาแฟสดบริก๋าร กาแฟสดของเทพเสด็จ ขึ้นจื้อ ขึ้นจื้อของกาแฟเทพเสด็จนี่ มีคั่วอ่อน คั่วเข้ม คั่วก๋าง ใผชอบอันใดก็ฉันอันนั้น ศรัทธาต้านตังหลายก็เหมือนกั๋น โอ้ บ่ไหวแล้วเฮ้ย กู้เตื้อนะ กิ๋นข้าวตอนแล้วจะกิ๋นกาแฟแถมแก้วนึ่ง ตะเจ๊ามาเจ๊าลำไป ปกติตื่นมาเนี่ย ล้างหน้าแปรงฟันแล้วก็จะกิ๋นกาแฟ วันนี้บ่ได้กิ๋นสักกำ เพราะตื่นเจ๊า มากิ๋นได้ กาแฟสด เทพเสด็จจะตั้งไว้หื้อ ตั้งไว้ในหม้อหั้นมันมีกะต้มกาแฟอย่างเดียวเน่อ ใผบ่กิ๋นน้ำต๋าล ใผบ่กิ๋นครีมเทียม เอาก๊อกเข้าตวง เอามือเข้ากด ก๊อก มันจะออกมาก้ากาแฟอย่างเดียว ต้านตังหลาย จะเอานักเอาน้อย อยู่ตี้เจตนาของต้านตังหลาย จะเอานักเอาน้อย ถ้าเอานักก็กด อยู่หั้นเมินๆ ถ้าเอาน้อยก็หมอกปอหื้อปอดีเนี่ย ถามว่ามันจะใดพ่อง กาแฟสดเนี่ย ขมกิ๊ก ถ้าเป๋นคั่วเข้มสมัย ขมกี้ขมกิ๊กอะ อู้ ใผบ่มักขมนี่ บ่ฮักบ่ดีนี่กิ๋นบ่ได้อะ กาแฟสดนี่ ถ้าว่า โอ้ เฮาจะลดความขมมันลง ก็เอาคอฟฟี่เมตเข้าใส่ เอาน้ำต๋าลเข้าใส่ แล้วก็มันจะมีพลาสติกตี้ฮ้องว่าจ๊อนกลกาแฟ เออ ภาษานี่จะเขียนเป๋นตั๋วไทยเนี่ย แต่อ่านเป๋นกำเมืองตังนั้นเน่อ ต้านตังหลาย หม้อแก่นนี่ต้มกาแฟ อ่ะ ซ้าแก่นนี่ใส่ก๊อก ซ้าแก่นนี่ใส่น้ำต๋าล ซ้าแก่นนี่ใส่ครีมเทียม แล้วก็ซ้าแก่นนี่ใส่อันนั้นอันนี้ จะเขียนเป๋นอย่างอี้หมด และในช่วงนั้นน่ะ ต้านตังหลายกิ๋นกาแฟเรียบร้อยแล้ว เฮาก็พักผ่อนต๋ามอัธยาศัยสักบึดสักกำ เตี้ยงเกิ่งไปพร้อมกั๋นตี้สถานตี้หล่อเตียนแหมครั้งนึ่ง ทีนี้เมื่อกิ๋นข้าวแล้ว ใผ ใผมีโปรแกรมจะไปแอ่ว แอ่วตี้อื่น เช่น วัดพระธาตุดอยสะเก็ดก็ดี ทะลัดทัดใก้นี่ก็ดี น้ำพุฮ้อนสันก๋ำแปงก็ดี น้ำพุฮ้อนดอยสะเก็ดก็ดี ศูนย์ศึกษาก๋านพัฒนาห้วยฮ่องไคร้ก็ดีเนี่ย มันก็จะไปได้ เอ อู้ตางแหมตางนึ่งตี้ต้านตังหลายจะมาจากเจียงฮาย มาจากลำปางเนี่ย ถ้ามาตางสายเหนือเนี่ย พะเยานี่ก็ดี เจียงฮายก็ดีเนี่ย พอเถิงหน้าศูนย์ศึกษาก๋านพัฒนาห้วยฮ่องไคร้ ต้านตังหลายมาแล้วมันจะอยู่ซ้ายมือ เปิ้นจะเขียนว่าวัดแม่ฮ่องไคร้ ต้านตังหลายก็เข้าผ่านศูนย์มา ถามยามมาเต๊อะ ยามตึงจะบอกคือ วัดบ่ได้อยู่ในศูนย์เนี่ย ต้านตังหลาย วัดอยู่นอกศูนย์เพ่ เฮาจะต้องผ่านศูนย์ศึกษาก๋านพัฒนาห้วยฮ่องไคร้มา มาเถิงในศูนย์แล้วจ๋นเถิงป้อมยามหรือตู้ยามตู้สุดท้ายเพ่ ถามยามว่า วัดแม่ฮ่องไคร้ไปตางใด เขาจะบอกหื้อ พอต้านตังหลายมาแล้วเถิงสามแยก สามแยกนี่มันจะมีสายตรงเนาะ ถ้าเฮาไปตรงนี่มันจะไปผดป่าไผ่ ว่าถ้าไป หื้อเลี้ยวซ้ายขึ้นมา แยกตี้หั้นนะ มันจะมีตางโก้งเหียน้อย ต้านตังหลายเลี้ยวซ้ายขึ้นมา มันจะมีป้ายบอกอยู่ แต่ป้ายอาจจะบ่มโคบ่มหยังสักเล็กสักน้อย บางเตื้อเฮาขี่รถโวยก็อาจจะบ่หัน มาเถิงแล้วจะปะแถมสามแยก สามแยกใหญ่ แต่แหมแยกนึ่งมันเป๋นกองกีดกองน้อยๆ บางคนก็ฮ้องว่าสามแยก บางคนก็ฮ้องว่าสี่แยก หื้อต้านตังหลายเลี้ยวขวามา จะไปตรง ถ้าไปตรงจะไปปะโฮงโม่หินยุนศิลาปู้นน่ะ โฮงโม่หินจะอยู่ในหั้น กะเดียวถ้าไปบ่ถูก ผดโฮงโม่หินจะผดแปงสี่ สหกรณ์สี่ สหกรณ์สาม สหกรณ์เจ็ด ไปๆ มาๆ จะไปหลงต๋ามในนั้นบ่ดาย พอมาเถิงสามแยก หรือสี่แยกน้อยเนี่ย นับ ถ้าเป๋นนับตึงหนตางหมดเนี่ย เป๋นสี่แยกนี่แหละ ต้านตังหลายก็เลี้ยวขวามา กำเดียวก็ปะวัดละ กำเดียวก็ปะวัดละ อันนี้นี่คือช่องทางแถมทางนึ่ง เอ๊ะ ถ้าว่า ตะก่อนเฮาเกยมานะ เฮาเข้าตี้แม่ก๊ะ ผ่านแม่จ้อง ผ่านสันทราย ผ่านแม่ฮ้อยเงินใต้ ผ่านแม่ฮ้อยเงินเหนือ ผ่านแม่โป่ง ผ่านดอยป่อยนก แล้วมันจะลัดเข้าแพะติ๊กๆ นะ เฮามาตะก่อน อันตี้ว่าตะก่อนนั้นคือต้านตังหลายมาเมินละ บ่าเดี่ยวนี้ถนนหนตางมันเปลี่ยนแปลงไปหมดละ อาจจะหลงเน่อ หื้อตั้ง GPS แต่ก็จะไปเจื้อมันนัก บางเตื้อเฮาหนตางโล่งลึ้ง มันบอกเฮาว่าทางตันนี่นะ ยุ่งยากเหมือนกั๋นเน่อ เหมือนกับอาตมาภาพไปบ้านคุณโยมกนกพิชชัยนาเนี่ย ตั้ง GPS ว่าบ้านห้วยงูใน มันปาไปวัดห่างวะน่ะ ตางซ้ายมือว่ะ ไปเถิงปู๊น เฮาก็บอกว่า บ้านห้วยงูใน มันก็จะเอาตะนะเป๋นห้วยงูใน เป๋นว่ามันมีคนไปปักหมุดตี้วัดห่าง ตี้สวนของวัดห้วยงูในบ่าเดี่ยวนี้นะ เปิ้นปักหมุดไว้หั้น พอเฮาประกาศใน GPS ว่าจะไปห้วยงูในเนี่ย มันก็จะปาเฮาไปหั้นน่ะ ดังนั้นก็หื้อต้านตังหลายหมั่นเช็คว่าเฮาจะไปไหนเจื้อใด เนี่ย เข้าได้หลายช่องทาง มาวัดนี่ ก็มาตางแม่ก๊ะแม่จ้องนี่ก็ได้ ถ้าใผเกยตาง หมู่อยู่เต๋มเจียงใหม่ อยู่เต๋มดอยสะเก็ดเนี่ย หาเข้าใจ๋ตึกอะ แต่ถ้าต้านตังหลายลุกตางเจียงใหม่มา จะมาเข้าตางศูนย์ศึกษาก๋านพัฒนาห้วยฮ่องไคร้ อันเนื่องมาจากพระราชดำริเนี่ย มันจะใจ๊เวลารูปตั๋วยูเน่อ เหมือนกับปอปา เหมือนกับปอปาต้องไปเข้าในเครือ ในศูนย์ศึกษา มันจะไก๋ ถ้าลุกตางเจียงฮายมาหื้อเข้าศูนย์ศึกษานะ ใก้ตี้สุด ถ้าไปเข้าหน้าเขื่อนแม่กวงก็จะไก๋อยู่ ถ้ามาตางป่าคา ตางอำเภอดอยสะเก็ดนี่ก็ยังไก๋อยู่ ยังไก๋อยู่ แต่ถ้ามาตางละปูน ตางลำปางเนี่ย ขอมาเถิงแยกดอนจั่น ตี้สถานีตำรวจทางหลวงเนี่ย ตี้ดอนจั่นนั่นน่ะ มีถนนต่างระดับน่ะ ตั้ง GPS เลย ก่อนจะเข้าสี่แยกนะ หื้อตั้ง GPS มันตั้งว่าน้ำพุร้อนสันกำแพง มันก็จะปามาหื้อถูกตาง ถ้าเฮาบ่ตั้งอย่างนั้น กะเดียวลัดซื่อนะ มันจะปาเฮาเข้าในเวียงเจียงใหม่พู้นน่ะ แล้วจะเซาะหนตางออกยาก ถนนหนตางบ่าเดี่ยวซ้ำฮ้าย ถ้าไปปะแยกแม่กวง แม่กวงน่ะ มันซ้ำไปใหญ่เน่อ อันใดไปบน อันใดไปลุ่ม อันใดจะต้องไปอย่างใดนะฮะ ออกบ่ถูกฮ่อมมานี่ ปั้ว แม่แตง แม่ริม เจียงดาว ป้าว ฝาง ไชยปราการ แม่อาย ว่าเน่อ ถ้าออกบ่ถูกตี้นะ เหมือนกับละอ่อนบ้านเนี่ย ไปงานศพตี้ละปูน ไปเอางานศพบ้านแม่ขาน เอ เมาได้ตี้แล้วก็ปากั๋นนั่งหน้าหมดอะ คนขับก็ถาม อันนี้จะใดนี่ ลอดไปเลย พอแหมปะแหมอุโมงค์ ไปตางใดแหม ลอดไปเลย ปูนสี่อุโมงค์อะ ไปผดปู้นอะ แม่ริมอะ ศาลากลางว่า คนขับว่าเฮามาอย่างนี้นี่ เออ เหลียวผ่อ คนตี้บอกไปเลยตรง ไปเลยตรงอะ ยุบคำตี้แล้ว เนี่ยมันถนนหนตางบ่าเดี่ยวมันเปลี่ยน อันนั้นหื้อผ่อกอยดีๆ GPS บางเตื้อก็เจื้อมันนักก็บ่ได้ ถ้าบ่เจื้อก็บ่ได้นะ จ๋ำเป๋นจะต้องผ่อกอยดูแลในเรื่องก๋านเดินทาง ทีนี้ตะกี้เนี่ยฮับทราบจากหลายท่าน ตึงตุ๊ลุงดอย ตึงท่านอาจ๋ารย์มหาสมชาติว่า หลายท่านจะนำโฮงทานมา หลายท่านจะนำโฮงทานมา มาร่วมตั้ง ตี้นี่จะบ่ตั้ง บ่ติดป้ายไว้ก่อนเน่อ บ่ติดป้ายไว้ก่อน หื้อต้านตังหลาย เปิงใจ๋ตั๊ดใด ไปนั่งตั๊ดนั้นเลย เพราะว่ามันมีหลายเต็นท์ตี้ตั้งหื้อ เปียงปอต่อความต้องก๋านของผู้ตี้เอาอาหารก๋านกิ๋นมา อาหารก๋านกิ๋นมา ทีนี้ปัญหาอันนึ่งก็คือรถ รถเนี่ยจะต้องจอดรอกั๋นสักเล็กสักน้อย ถ้าบ่จอดรอกั๋น ต่างคนต่างเข้า หมอนึ่งเข้าประตู๋วันออก หมอนึ่งเข้าประตู๋วันตก เอ้ยนะ แล้วมันจะไปสวนกั๋นครึ่งก๋างบ่ได้ หนตางมันจะไปแคบหน้าวิหารกับหน้าโฮงครัว ดังนั้นก็หื้อต้านตังหลายจ้วยบริหารจัดก๋าน ตี้นี่ก็มีเจ้าหน้าตี้ก๋านจราจร ส่วนนึ่งก็จะอำนวยความสะดวกอยู่ตังนอก ส่วนนึ่งก็จะอำนวยความสะดวกอยู่ตังใน ดังนั้นใผเอาอาหารก๋านกิ๋นมา จะเอาลงตั๊ดใดตั๊ดใดนั้นก็จ้วยผ่อจ้วยกอยสถานตี้ตวย เพราะว่าไปตี้อื่นเนี่ยก็เข้าใจ๋อยู่ ว่าเฮาบ่เกยพื้นตี้ จะต้องไปตังใด จะต้องเยียะอย่างใดพ่องนี่นะ ดังนั้นในส่วนตี้เกี่ยวข้องเนี่ย ก็ขออนุเคราะห์ต้านตังหลาย มาแล้วก็จ้วยผ่อจ้วยกอยในด้านก๋านฮักษาความสะอาดดูแล บ่ว่าจะเป๋นในรถ บ่ว่าจะเป๋นนอกรถ อันใดอันนึ่งตี้กิ๋นแล้วมันกิ๋นบ่เสี้ยง สมมุติว่าไปเอาโฮงทานของนาย ก จ่างเจอะเพอะมันบ่ลำนี่นะ ก็จะไปฟั่งเอาขว้างเหี้ย ไปถอกก๋องหั้นก๋องนี่เตื้อ หื้อต้านตังหลายเอาใส่ถุงขยะ เอาใส่ถุงขยะตี้เปิ้นจะจัดเตรียมไว้หื้อ ดังนั้นในก๋านดูแลสิ่งอื่นๆ เนี่ย สถานตี้ตังลุ่มตะกี้ ตังหน้าวิหาร หน้าวิหารนี่ก็จะมีเต็นท์ หั้นจะเอาโฮงทานไว้อยู่สองโฮงสามโฮง สองโฮงสามโฮง ด้านใต้วิหารได้ตั้งเต็นท์ไว้สี่เต็นท์ อันนั้นจะหื้อต้านตังหลายไปฮอมกิ๋น ฮ่วมกิ๋นฮอมตานกั๋นตี้หั้น จะตั้งต้นไว้ 15 ต้น ต้านตังหลายก็เอาไม้หีบ เอาสตางค์ จกสตางค์เอามาใส่ไม้หีบ เอาใส่ไม้หีบเสร็จก็เอาปักต้นข่าต้นกล้วย ตี้เปิ้นเตรียมไว้ 15 ต้น โอ้ สตางค์เตรียมมาแค่สองต้น เฮาจะเยียะใดนี่นะ ก็ต๋ามเจตนาของต้านตังหลายปักไปเลย จะปักต้นใดก็ได้ หรือเตรียมมาตึง 15 ต้น ก็ปักตึง 15 ต้นน่ะ เมื่อปักยอดตานเรียบร้อยแล้ว ก็หื้อต้านตังหลายมาปู๋จาเอาขี้เผิ้ง เออ หลายต้านฮอมสตางค์มาก่อนแล้ว บริจาคมาก่อนแล้ว ต๋ามตี้อาตมาภาพอ่านตะกี้นะ อันนั้นก็บ่ต้องไปถามเอาขี้เผิ้งละ เพราะดำเนินก๋านในส่วนตี้เกี่ยวข้องเสร็จสรรพเรียบร้อยละ ส่งรายจื้อมาเรียบร้อย บริจาคเงินมาเรียบร้อย กรรมการก็จะเขียนจื้อเสียงเรียงนามของต้านตังหลายใส่ในขี้เผิ้ง แล้วก็จะเอาเตรียมรอไว้เรียบร้อยละ เพราะว่าเฮาดำเนินก๋านเรียบร้อย แต่กรณีต้านใดตี้ก่ำลังมาใหม่เนี่ย ก่ำลังมาบ่าเดี่ยวนี้เนาะ สมมุติว่าวันนี้เป๋นวันตี้ 21 แล้วนะ ก่ำลังมา บ่ได้ฮอมมาก่อน บ่ได้บอกหื้อเปิ้นเขียนจื้อก่อน ก็ไปปู๋จาเอา แผ่นละ 20 บาท ขอบละ 20 บาท 20 บาท 20 บาท เอามาแล้วก็ปู๋จามาแล้วก็เอามาเขียนจื้อ นามสกุล วันเดือนปี๋เกิด ตี้โต๊ะ เขียนบ่จ้าง จะมีกรรมก๋านเขียนหื้อ เมื่อต้านตังหลายเขียนเรียบร้อยแล้ว หื้อเอามาจ่อมในซ้า ในบาตร ในภาชนะตี้เปิ้นจัดเตรียมเอาไว้ ตี้หื้อเอามาจ่อมหั้นเนี่ย เอามาใส่หั้น บรรจุหั้นเนี่ย เพราะว่าหันลายละ หันลาย 2 ปี๋ตี้ผ่านมาตี้ไปร่วมเปิ้นเนี่ย บางท่านเปิ้นก่ำลังก้อยๆ เอาขี้เผิ้งเข้าใส่ในหม้อขาง กั๋วมันสะเด็นนี่นะ เอาโจ้งใส่ เอาลอยลง เอาลงก้อยๆ เอาจุ่มลง ถ้ามันก็เอาลงต๋ามขอบหม้อขาง แหมคนลุกไหนบ่ฮู้มา อยู่ตังนอก หันเปิ้นเอาใส่ก็ใค่ใส่ตวยเปิ้น บ่ฮู้เยียะใด เอาโจ้งอะ เอาโจ้งใส่ตังก๋าง น้ำขี้เผิ้งสะเด็นใส่แหมคน เสื้อขาวอะ แขนว่าถลอกปอกเปิก เพราะว่ามันฮ้อน ดังนั้นก็จะหื้อเจ้าหน้าตี้อย่างเดียวเป๋นคนเอาไปใส่หม้อขางต้ม เจ้าหน้าตี้จะเอาไปใส่หื้อคนเดียว แล้วต้านตังหลายก็เปียเอาก๊อก เอาก๊อกตี้เปิ้นเกียมไว้หื้อน่ะ เปิ้นใส่กั๋นไว้เรียบร้อยละ เป๋นอันกระป๋องกาแฟ ในเมตต๋าบารมีของหลวงป้อพระครูสังวรศิลาภิรัตน์ วัดทรายมูลสันป่าตอง ได้มีสมณะเมตต๋าอนุเคราะห์หื้อยืมก๊อกเอามา ตังหลายก็เอาไปกุดเอาในหม้อขาง แล้วก็กะหื้อถูกเน่อ เปิ้นจะตั้งเบ้าในช่วงเจ๊าเนี่ย 15 เบ้าตวยกั๋น 15 เบ้าเป๋นต่อแอสซาลอน เอาหื้อได้ 15 เบ้าเนี่ย 15 เบ้านี่ ต้านตังหลายตักก๊อกเดียวนะ ต้องใส่หื้อเสี้ยง ก๊อกไหนจะไปเอาเหยาะนัก เหยาะน้อยน้อยก็ปอ มันจะตั้งละเข้าสองผาก เหมือนปี๋ตี้แล้วกับปี๋ซืน เข้าสองผาก เข้าผาก ออกผาก เช่น เข้าตังซ้าย ออกตังขวา จะไปวนปิ๊กมาบ่ได้ ต้องออกตังหน้าอย่างเดียว บ่ต้องถอดเกิบ ขึ้นไปเลย บนศาลาโดมก็เหมือนกั๋น ใผบ่ต้องถอดเกิบเน่อ จะไปกึ๊ดว่า โอ้ เปิ้นปูหญ้าเทียม มันจะต้องถอดเกิบ บ่ต้องถอด ใส่ขึ้นไปเลย นั่งหน้านั่งหลังบ่ว่ากั๋นละ นั่งไปเต๊อะ บนหั้นนี่ก็จะมีตี้ตุ๊เจ้าส่วนนึ่ง มีตี้ตุ๊เจ้าส่วนนึ่ง ส่วนนึ่งก็จะมานั่งตังหน้าตี้จะหล่อเตียน ตี้สวดยกละเก้าต๋นเก้าต๋นนั่นนะ แป๋งตี้นั่งไว้แหมตี้นึ่ง แล้วก็ตังหน้าปู๊นก็จะเป๋นโฆษก โฆษณาประชาสัมพันธ์ ตุ๊ลุงยองพ่อง ต้านอาจ๋ารย์มหาสมชาติพ่อง ครูบาศรีหมื่นพ่อง หรือต้านเก๋ ต้านเสน่ห์กาหลง และแหมหลายต๋น พระครูอะหยังก็ละปูนน่ะ อัฐกิจ อัฐสิทธิ์ วัดอะหยังอยู่ฮิมตาง ฮิมน้ำปิงอะ วันนั้นก็ไปอยู่ แล้วก็แถมหลายต๋นตี้จะเป๋นโฆษกชี้แนะหื้อเอาต้านตังหลายเนี่ย ช่วงเจ๊าก็จะฟังสวดไปตวย แล้วก็จะหล่อเตียนไปตวย กิ๋นข้าวตอนละดีดักก็จะประกอบพิธีตานเตียน หื้อกับ 15 วัดตี้ได้นิมนต์มา และทีนี้จะไปตานตี้ไหนปี๋นี้ พระเจ้าพระสงฆ์เปิ้นก็จะอู้กั๋นกับผู้มีส่วนเกี่ยวข้องว่า ปี๋นี้เฮาจะเอาไปตานตี้ไหน แต่วันนั้นจั่งมังกั๋นเอาไว้ว่า ศรัทธาตังหลายใค่ไปปู๊นน่ะ กาญจนะ ถึงจะสะดวกต่อก๋านจัดก๋าน ดังนั้นก็หื้อต้านตังหลายเน่อ จ้วยกั๋นผ่อ จ้วยกั๋นกอย ในส่วนตี้เกี่ยวข้องในวันงานนั้น ก็อันอื่น ห้องน้ำห้องส้วม ก็จะมีตังเหนือวิหารอยู่ 16 ห้อง แล้วก็จะมีตังหลังกุฏิเนี่ย ต้านตังหลายผ่อหาเสาโทรศัพท์อย่างเดียว เสาโทรศัพท์สูงๆ ในวัดนะ ตังข้างนั้นจะมีห้องน้ำแถม 14 ห้อง และในส่วนของพระเจ้าพระสงฆ์จะมีปื๊นกุฏินี่มีสองห้อง มีสองห้อง พระเจ้าพระสงฆ์เข้านี่ก็ได้ ถ้าสะดวกต่อก๋านจัดก๋าน ปื๊นเพศแถมมีแถมนึ่งห้อง ตี้ห้องสามห้อง ปื๊นโฮงนี่ ปื๊นกุฏินี่ ดังนั้นในส่วนห้องน้ำห้องส้วม แล้วในส่วนโฮงทานตี้ต้านตังหลายจะนำมานั้นส่วนมากจะเอาภาชนะมาเอง ภาชนะใส่อาหาร บรรจุอาหารเนี่ย มาคนเดียว คนเดียวมัน ก็เอามาตั้งต๋ามตี้ว่านะ วันนี้ก็ในทำรายก๋านธรรมะก่อนนอนเนี่ย ส่วนมากจะเป๋นก๋านประชาสัมพันธ์ในเรื่องประเพณีหล่อเตียนไปนัก สาระประโยชน์ในส่วนตี้เกี่ยวข้องก็มีพ่องบ่มีพ่อง ก๋านอู้ก๋านจ๋านี่ก็ตั้งใจ๋ว่าจะประชาสัมพันธ์งานนี้อย่างเดียว เพราะหลวงปู่ดอยหรือตุ๊ลุงดอยเนี่ยก็อู้จ๋ากั๋นแต่เจ๊าว่าแหมบึด แหมบึด หื้อประกาศก๋านงาน แล้วก็อ่านรายจื้อรายนามของผู้ตี้ฮ่วมกิ๋นฮอมตานมาหื้อเสี้ยงเน่อ เปิ้นฮอมผ่านใผจาใดพ่อง แถมส่วนนึ่งเนี่ย ตี้ต้านตังหลายฮอมผ่านตุ๊ลุงยอง ฮอมผ่านต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ฮอมผ่านต้านเสน่ห์กาหลง หรือตุ๊ปี้เก๋ ฮอมผ่านบุคคลอื่นเนี่ย ก็ยังจะมีตี้บุคคลอื่นอยู่เน่อ เปิ้นบ่ได้เอามาหื้ออาตมาภาพเตื้อ ก็วันงานว่าจะมาแล้วก็จะอ่านกั๋นในวันงานน่ะเน่อ บ่าจะไปเข้าใจ๋ว่า เอ๊ะ เฮาฮอมไปแล้ว ฝากตุ๊เจ้าจื้อนั้นจื้อนี้ไปแล้ว ยังบ่ได้ยินอ่านแหม บ่ลังบ่มี บ่เหลือสักบาทแหมก้าอี้นะ เหลืออยู่ ไว้ใจ๋ได้ พระนักจัดรายก๋านตึง 37 38 ต๋น 38 รูปเนี่ย ตี้เป๋นพระนักจัดรายก๋านตี้หลวงปู่ดอย เอาขึ้นป้ายไวนิลเนี่ย เอาขึ้นหน้าเฟซหน้าหยังกู้เตื้อเนี่ย ว่าพระนักจัดรายก๋านตั้งแต่เลข 1 เถิงตี้ 37 เนี่ย จื้ออะหยัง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  อาจจะมีหั้นหมด ฮอมตี้ใผก็ได้เนาะ วันตี้ 21 นี่ตึงจะมาจุกั๋นตี้นี่อยู่ ตุ๊ลุงหลายๆ ตุ๊ลุงตุ๊ปี้ พระครู แล้วก็ตุ๊น้อง หลายๆ ตี้หลายๆ ตางก็ยังจะมาฮ่วมกิ๋นฮอมตานตวยกั๋นอยู่ในวันตี้ 21 เถิงแม้ว่าบางครั้งบางงานจะบ่ได้ไปหากั๋น ต่างคนต่างติดภารกิจก็ต๋าม แต่ว่างานนี้เป๋นประเพณีก๋านหล่อเตียนวสา ก็จะมาจุมาฮอมกั๋น ประกาศเลยไปแถม งานตี้จะเกิดขึ้นวัดแม่ฮ่องไคร้เนี่ย นอกจากประเพณีหล่อเตียนวสาในวันตี้ 21 เนี่ย วันตี้ 25 เดือนเนี้ย มิถุนาเนี่ย ยังจะมีงานประเพณีสรงน้ำพระธาตุ ประเพณีสรงน้ำพระธาตุปี๋ตี้ 44 ปี๋ตี้ 44 จัดงานประเพณีสรงน้ำพระธาตุมา ก็ทำกั๋นในเวลาเมื่องาย 9 โมง วันตี้ 25 มิถุนายนเน่อ เดือน 9 เหนือ แฮม 15 ค่ำ ปี๋นี้ดับเต๋ม ปี๋ก่อนๆ นั้นดับหน ปี๋นี้ดับเต๋ม แล้วก็ยื้อไปแหมงานนึ่ง วันตี้ 27 เจ้าพระคุณสมเด็จมหาธีราจารย์ เจ้าคณะใหญ่หนเหนือ เปิ้นจะมามอบพัด มอบพัดพระครูสัญญาบัตรตี้ตั้งใหม่เนี่ย ตี้วัดพระนอนขอนตาล อำเภอแม่ริม หลายวัดหลายวาก็ฮับมาแล้วก็จะแห่กั๋นเมื่อแลงนะ อย่างวัดโป่งวนารามนี่ โป่งวนาราม โป่งห้อมนี่นะ ต้านตุ๊ลุงจรูญ ขันติธโรเนี่ย เปิ้นได้ฮับก๋านแต่งตั้งเป๋นพระครูสัญญาบัตรจั๊นโท เปิ้นจะไปฮับมาวันนั้น แล้วก็จะลวดแห่เมื่อแลงวันนั้นน่ะ ก็เจิญไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ แล้วก็วันตี้ 29 ตี้วัดม่อนจอมธรรมเมื่องาย เปิ้นจะฉลอง ฉลองเปิ้นได้ฮับเลื่อนจากเจ้าอาวาสวัดราษฎร์จั๊นโทเป๋นจั๊นเอก ครูบาวิสูตร แล้วก็เมื่อแลงเน่อ ตี้ไปแห่กั๋นตี้วัดถาวรรังสีม่วงโตน ต้านเจ้าอาวาสวัดถาวรรังสีม่วงโตนก็ได้ฮับก๋านแต่งตั้งหื้อเป๋นพระครูสัญญาบัตรจั๊นโท จะแห่กั๋นในวันตี้ 29 เพราะฉะนั้นก็ตั้งแต่ 21 25 27 29 ของเดือนเนี้ย ก็จะมีงานใก้ๆ กั๋น หลายท่านก็ยัง ปี้น้องเมืองฝางนี่ก็จัดงานถี่ๆ กั๋น ก็บุญเนาะ ต้านตังหลาย ทำบุญสุนตานตวยกั๋นเน่อ วันนี้ใจ๊เวลาของตางสถานีมาตี้ตุ๊ลุงดอยถวายเวลาหื้อ 2 ชั่วโมงเต๋มเป๊ะ ก็อนุโมทนากับทุกท่านเน่อ ขออำนวยอวยพรหื้อทุกท่านมีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูตั้งกิ๋น ดูตั้งไว้ ดูตั้งใจ๊จ่ายเตตานในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุผู้จุคนนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี จิ่มเตอ